އުރީދޫ މޯލްޑިވްސް ޕްރެޒެންޓްސް ހޭޔަންބޯ. އައްސަލާމު ޢަލައިކުމް. ހޭޔަންބޯގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ހޭޔަންބޯގެ މި ޕްރޮގްރާމްގަވެސް ތި ބޭފުޅުންނަށް ޝައުގުވެރި ބައިތަކެއް ގެނެސްދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މި ހަފްތާގެ ހޭޔަންބޯގެ ޚާއްޞަ މެހުމާންގެ އިތުރުން ހޭޔަންބޯ ތަރި އަދި ދިވެހިރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއްގެ މައުލޫމާތުވެސް ހިމަނާލާނަން. ދުރަށް ވަޑައިނުގެން އިންތިޒާރު ކުރައްވާ. ދިވެހިރާއްޖޭގަ މިހާރު އެކި The Ooredoo Maldives. I was also telling during the interview that if we say Ooredoo is only a telecommunications company in the Maldives, that would be wrong as of now, because Ooredoo has been working to provide Maldivians with the latest digital services or gaming or any such services in the Maldives. So I think one comprehensive telecommunications company would be one of the best fit to describe Ooredoo Maldives. We are always happy to bring some surprises. You wanna receive money from even someone that not in the Maldives, it will be in a simple touch within your mobile. So it has always been a challenge for the Maldivians to do international transactions, to purchase online, to do dollar transactions, or to use their cash cards or credit cards peacefully, I would like to say, because it's always been a challenging cause for the Maldivians. So one of the biggest challenges, one of the biggest arguments the local consumers, the local businesses, small and medium enterprises mostly were having is this difficulty. Yes. So how will this collaboration between Ooredoo Fintech and PayPal help and assist the local small businesses and entrepreneurs? If you go to Amazon today, you search about, you know, any random things. For example, let's say Kanamadu, the sea almond. It's a Maldivian product. Yeah. People in the local islands, they produce, they clean the Kanamadus and they pack it and they sell it locally. Where there is a big, for example, I'm just putting an example. If you do go to an international platform like an Amazon, you will find people selling Kanamadu on the Amazon. So now maybe some small people in the local islands who wanna start the business can even put those Kanamadu in the Amazon, and people will be able to purchase of them, to purchase it from them. They pay cash, send it, and whoever the buyer is buying, he can make the payment through the PayPal, and they will receive the money anywhere in the Maldives. So that will make people to start business very easy. Also, this can be touched through the tourism sectors and also get used, and we can also go beyond to the tourism and the hospitality business. So I would say it will open a closed doors, which was closed yesterday. Tomorrow it will be open for everyone to go and use it with the technology that we are providing and how seamlessly we are providing this service. And everyone, you know, you can run the whole business with your mobiles. So this will make the people to start and do the business more efficient, more seamlessly, and they enjoy the service that we are providing to them. I have read from newspaper that the service will be commencing on 2026. So can the people expect the service to be introduced during then? And Economy, and I was personally working very close with the Minister Saeed to take care of all the obstacles. There have been a lot of obstacles that we need to take care of in order for us to make this happen today here in the Maldives. So that shows how much commitment we are putting for this project and the support that this government is receiving, we receive from them. We made it happen today, and this is only the beginning for the full picture of the Maldives 2.0, digitalizing the lives here in the Maldives. This could be a tricky question, but I think I should ask. Of course, go ahead. With the PayPal introduction, with the PayPal service introduction to the Maldives, will the members, will the customers of Ooredoo benefit more from this service? See, the service is not only for Ooredoo customers. It will be open for even for everyone, where the use of the PayPal will be in our M-Pesa platform, and it will be integrated together. So if you today you have an M-Pesa account, you will be able to use the PayPal. So it's not only limited for our customers. We love our customers, but something like this, we open it for everybody. So the benefit is for every Maldivian, 100%. Anybody who has M-Pesa. Anybody. Just open an account, will be very simple. And we tried and to focus to make the experience of using the M-Pesa and the PayPal to be a very simple journey. I seen it myself, and I'm so sure you will like it when you see it. I'm very excited to see how the service unfolds and how the service is received to the customers as well. I'm very sure that the service will be happily accepted by the Maldivians. We can agree that now the small, medium enterprises can happily sell their service products online for international markets as well, and they can receive their payments, right? And I think this is the good time for people to start for ideas on how to start business. As you know, one of the biggest obstacles is removed today. So let their creativity start. Yep. Thank you so much. I hope once again we'll have the opportunity to speak with you leading up to the service introduction in the Maldives. Thank you once again. Thank you very much. ކޮންމެ ހަފްތާއަކުވެސް ހެޔަންބޯގެ ޓްރެންޑިން ސެގްމެންޓްގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ އެ ހަފްތާއެއްގެ ތެރޭގަ އެންމެ ފާހަގަކޮށްލެވޭ ކަންކަން. އެގޮތުން ޝަހޫ މި ހަފްތާގެ ވެސް ޓްރެންޑިން ސެގްމެންޓް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ ވަރަށް ފާހަގަކޮށްލެވޭ ތަނަކުން. ޝުކުރިއްޔާ ޝަހޫ. މި ހަފްތާގެ ހެޔަންބޯ ޓްރެންޑިންއާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝަހުދާ. އެންމެ ޓްރެންޑިން މައުލޫމާތުތަކާއެކީގަ މި ހަފްތާ ޝަހޫ ކުރިއަށްދާނީ ލޯންގް ބީޗުން. މާލޭގަ އެންމެ ޓްރެންޑިން ރެސްޓޯރެންޓްތަކުން ފާހަގަކޮށްލެވޭ އިތުރު ރެސްޓޯރެންޓެއްގެ ޝަހޫ މި ހަފްތާ މި ބައްދަލުކޮށްލީ. ދެން ޓްރެންޑިން ވާހަކަތަކެއް ދައްކާލަން މިއުޅެނީ. ފުރަތަމަ ބަލާލާނީ އެންމެ ޓްރެންޑިން ލަވަޔަށް. ދެން މިދިޔަ ހަފްތާގެ ހުކުރު ދުވަހު ރިލީޒް ކުރެވުނު ލަވައެއްގެ ވާހަކަ ދައްކާލަން މިއުޅެނީ. އެސްޓީއެން ރެކޯޑްސްގެ، ތެންކް ޔޫ ސޯ މަޗް. އެސްޓީއެން ރެކޯޑްސްގެ މަލަކް މި ލަވަ ހަމަ ލަވަ ރިލީޒްވުމާއެކު ބެލުންތެރިންގެ ބޮޑު ސަމާލުކަމެއް މި ލަވައަށް ލިބިފައި. ފުރަތަމަ ނަޒަރުން ފެނުނު މަށާ ހިތްކަތިލަފި ފުރަތަމަ ފެނުނު ތަނާ ކީއްކުރަނީ މަ ތިހިރި ފަރި ރީތިކަމާ ބުނުވުނު އަމިއްލަ ހިތަށް އަޅެ ލިބިދާނެ ބާ ކައިރި މަންޒި ނެތުމުން ކުރި އަސަރު ފެނުނު އަޅާ މިހިރަ ކެކުޅުންތަކުން ވަނީ އުނދަގޫ ބޭނުން ވަނީ ލިބުމެއް މި ދެހިތް އެކި ގުޅުމެއް ވެގެން ވަންޏާ ދެމީހުން ގޮސް މި ޖައްވު ތެރޭ ގެއްލުމެއް. ލޯންގް ބީޗްގެ ދެން އެންމެ ޓްރެންޑިން ކާއެއްޗިއްސާއެކު ޝަހޫ މިހިރީ ޖަޕަނީޒް ޓޫނާ މެލްޓް ސޭންޑްވިޗް. ދެން މީ ފްރެންޗް ސްޓިކްސް. ފޮނި އެއްޗެއް އިނގޭ. ކުޑަކޮށް ސްކެޕްޓިކަލް އަނެއްކާވެސް ފޮނި އެއްޗެއް ވީމަ އެކަމް I will still try this. ދެން ޓްރައި ކުރާ ވާހަކަ ދެއްކީމަ ހަމަގައިމުވެސް ރާއްޖޭގެ ފިލްމް އިންޑަސްޓްރީގެ ތަފާތު އެކި ޖޯންރަސްތައް ޓްރައި ކުރަމުން މިހާރު ޕްރޮޑަކްޝަން ހައުސަސްތަކުން މިދަނީ. އެގޮތުން ވަރަށް ފާހަގަކޮށްލެވޭ އެއް ޕްރޮޑަކްޝަން ހައުސް ޑާކް ރެއިން އެންޓަޓެއިންމަންޓަކީ. މި ހަފްތާގެ އެންމެ ޓްރެންޑިން ފިލްމަކަށް ހޮވިފަ މިވަނީ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ އަލިފާން ފިލްމް. މަ ހިނިއަންނަނީ މާ މާތް މީހަކަށް ވެގެން އުޅޭ. ލޮނު ޒިޔާރަތް މަގުގަ މިތަން ހުންނަނީ. ހޯދާކަށް އެހާ އުނދަގުލެއް ނުވާނެ، ވަރަށް ހިތްގައިމު ހިސާބެއް. އެއްކަންމަތީގަ އިންނަ ކެންގަރޫ ކިޑްސް ހަމަ އޮޕޮސިޓް ކަންމަތީގަ މިތަން މި އިންނަނީ. ދެން މިތަނުގެ އެންމެ ސަޅި ކަމަކަށް ޝަހުއަށް ފާހަގަވި ކަމަކީ ރައްޓެހިންނާއެކު އައިސް އިންނަން ބޭނުންވެއްޖެ އެ ފުރުސަތުވެސް ލިބޭނެ ކަމެއް ސެލެބްރޭޓް ކޮށްލަން. ނޫނިއްޔާ އެކަނި އައިސް ހަމަ އެއްވެސް މީހަކާ ނުބެހި ހަމަ އެކަނިމާ އެކަނި އިނދެގެން ކާން ބޭނުންވެއްޖެސް އެ ފުރުސަތުވެސް ލިބޭނެ. މިކަހަލަ ތަނެއްގަ އިށީނދެދާނެ. ކޮބާ މިހާ ހިސާބުން ދެން އެންމެ ޓްރެންޑިން މީހުންނާ ދިމާލަށް ޖެހިލަން މިއުޅެނީ. އަލިފާން ފިލްމްގެ ވާހަކަ ވަރަށް ދެއްކިއްޖެ. އަދިވެސް ހަމަ ސޯޝަލް މީޑިއާ ބަލާލިޔަސް މި ފިލްމްގެ ކެރެކްޓާސް އަދި ކާސްޓުންގެ ވާހަކަ ދައްކާ ކުރު ނުވޭ. ބެލުންތެރިން ހަމަ އެންމެ ކަމުދިޔަ އެއް ފަންނާނަކަށް ވާނެ ޝީލާގެ ކެރެކްޓަރ އަދި އޭގެ އިތުރުން ރަވީ ޝަރަފް. އެހެންވީމަ މި ހަފްތާގެ ހަމަ އެންމެ ޓްރެންޑިން މީހުންގެ ގޮތުގަ ޝަހުމެންނަށް ފާހަގަވެފަ މިވަނީ ފިލްމް އަލިފާންގެ ކާސްޓް. އުނބެ ޖައްސާ ޖައްސާ މިހާރު ކިޔަން ރޭޕު ހެސްކިޔާ ޗާޖު ވެއްޖެ މިހާރު. ލެޓްސް ގޯ. މަ އަތްދޫކޮށްލާފިކޭ މައިތިރިވާނަން. ދޫކޮށްލީ. ވަރަށް ސަޅި އިނގޭ ބްރޯ، ވަރަށް ސަޅި. ނުބެހޭ ކަންތަކާ ބެހޭކަށް ނުވާނެ. ކާއެއްޗެއް ކެވިއްޖެ، ޑްރިންކެއް ނެގިއްޖެ، ޑެޒާޓެއް ވެސް ޝަހުއަށް ޓްރައި ކުރެވިއްޖެ މިތަނުން. ހުރިހާ އެއްޗަކަށް ޝަހު ދޭނަ ހަމަ 10 އޮން 10. ޓްރައި ކޮށްލަން ވަރަށް ބަރާބަރުވާނެ. ދެން ޑެޒާޓް މައްޗަށް ޑެޒާޓެއް ބޭނުންވެއްޖެނަމަ އައިސްކްރީމް ވެސް އެބަހުރި. ދެން އޭގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުން ކޮރިއަން ޑްރާމާ އެއްޗިހި ބަލާ ކުދިންނަށް ބިންގްސޫއޭ ބުނީމަ ނޭނގި ނުދާނެ މިހާރު. އެ ޝޭވްޑް އައިސް ދެން އެކި ވައްތަރުގެ ފްލޭވަރޑް ހަމަ މާލޭގަ ބިންގްސޫ ލިބޭ ހަމައެކަނި ތަނަކީ މިތަން. އެހެންވީމަ އެވެސް ޓްރައި ކޮށްލަން ވަރަށް ރަނގަޅުވާނެ. މި ހަފްތާގެ ހެޔަންބޯ ޓްރެންޑިން ސެގްމެންޓް ނިންމާލާ ވަގުތު މި ޖެހުނީ. ޝަހު އުއްމީދު މިކުރަނީ ސެގްމެންޓްގެ ތެރެއިން ގެނެސްދެވުނު ބައިތައް ބެލުންތެރިންނަށް ކަމުދިޔަ ކަމަށް. ޝަހު ވަކިވެލާނަން. ބައި. ތެންކް ޔޫ. ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ގިނަ ބޭފުޅުންނަކީ ވަރަށް ދިގު މުއްދަތަކަށް އެ ދާއިރާއަށް ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅުން، އަދި މިހާރުވެސް ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން. ތައުލީމީ ދާއިރާގަ ޚިދުމަތް ކުރެއްވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް ބުރަ މަސައްކަތެއް، ވަރަށް ގިނަ ވަގުތު އެކަމަށް ހޭދަ ކުރައްވަން ވެސް ޖެހިވަޑައިގަންނަވާ މަސައްކަތެއް. މިއަދު އަޅުގަނޑުމެންނާ އެކީގަ ހެޔަންބޯގެ މެހްމާންގެ ގޮނޑިން މި ބައްދަލުކޮށްލަނީ ޕޮލިޓެކްނިކްގެ ސީއީއޯ ޒޫޝާން ކަމާލުއްދީން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ދާދި ފަހުން ދެއްތޯ ޕޮލިޓެކްނިކްގެ 50 ވަނަ އަހަރީ ދުވަސް މި ފާހަގަކުރެއްވީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ތެންކް ޔޫ. ހިނގަބަ ފަށަމާ އެންމެ ކުޑައިރުގެ ހަނދާންތަކުން ދެއްތޯ؟ އެންމެ ކުޑައިރު ސްކޫލްގަ ކިޔަވަން އުޅުނު އިރުގަ ކޮން ދާއިރާއަކުންތޯ ކުރިއަށް ދާން ބޭނުންވަނީ އޭރު؟ މި އަޅުން އެންމެ ކުޑައިރުއްސުރެން ވެސް މި އަޅުން ވަރަށް ރިޒާވްޑް މީހެއް. މި އިނގޭތޯ މި ވާހަކަ ދައްކާ މިގޮތަށް އެހެން އުޅޭ މީހެއް ނޫން އަޅުގަނޑަކީ. ދެން އަޅުން ވަކި އެހެން އެކަމަކު އަޅުން ވަރަށް ޝައުގުވެރިކަން ހުރޭ ކުރެހުމާ ދެން އެއްކަލަ މި ހަދަނީ ނޫންތޯ މާ ހެދުމާ މި ހޭންޑް ވޯކް ކަހަލަ ކަންތައްތަކަކީ އަޅުގަނޑު ހަމަ ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެއް. އޭރު ހިތަށް އެރި އަޅުގަނޑު ހަމަ މި ކަހަލަ ކޮންމެސް ދާއިރާއަކުންނޭ ކުރިއަށް ދާނީ. ދެން އަޅުން ގޭގެސް ހަމަ މި އަނެއް ކުރަހާ ފޮތާ އެއްޗެހި ހުންނާނެ ދެން އެއްޗެހި ބަލައިގެން ކުރެހުމާ މާ ހެދުމާ ދެން މިކަހަލަ ކަންތަކަކީ އަޅުގަނޑު ދެން އޭރު އަޅުގަނޑުގެ ހިތުގަ އޮތީ އަޅުގަނޑު އެކަހަލަ ކޮންމެސް ދާއިރާއަކުން އަޅުގަނޑު ކުރިއަށް ދެވޭނެ. އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ކުރާ ހިތްވާ ކަމަކީ އެ ކަމަށް ވާތީ. ދެން އޭރުގަ ސްކޫލްގަ ޓީޗަރުން އެއްސެވީމަ ހަމަ އެކަހަލަ ޖަވާބެއްތޯ ދެއްވަނީ؟ ނޫން، އެހެން އަޅުގަނޑުމެން ކުޑައިރު ވަރަށް ކުރީ ދެއްތޯ އެ. އެހެންވީމަ ވަރަށް ކުރިއޭ މި ދެންނެވީ އަޅުގަނޑު އުމުރުން މިހާރު އަޅުގަނޑު މި ދާއިރާ ގުޅޭތާ ވަރަށް ދުވަސް ވެއްޖެ. ދެން އެހެންނެއް ވަކިން އަޅުމެން ކާރިއަކު އޭރަކު ޓީޗަރުންނެއް ނުވެ އައްސަވާ. ދެން މިހާރު މި އައްސަވަނީ ނޫންތޯ ކޮން ދާއިރާއަކުންތޯ ކެރިއަރ ގައިޑެންސް އާ އެއްޗެހި. އެގޮތަކަށެއް އަޅުގަނޑުމެން އުޅުނު އިރަކު އެއް ނޯވޭ. ދެން އޭރު އަޅުގަނޑުމެން އެއްކަލަ ޕްރައިޒް ދޭނީ އިނގޭތޯ. ދެން ޕްރައިޒް ދޭއިރު ދެން މި ހޭންޑް ވޯކް، ނީޑްލް ވޯކް މިކަހަލަ އެއްޗެހިން ލިބޭނީ ޕްރައިޒް. ދެން އެކަހަލަ ގޮތަކަށް އޮންނަ ޓީޗަރުން އަނެއްހެން އެކަހަލަ ކުރާ ހިތްވާ ވަކި ކަމެއް އެހެން އޮވޭ. އެހެން އަޅުގަނޑު ލައްވާ ވަރަށް އެއްޗެތި ހައްދަވަން ބޭނުންފުޅުވާނެ. ކަމެއް އޮތަސް، ފަންކްޝަނެއް އޮތަސް މި ހަވާލު ކުރައްވާނެ ވަރަށް އެކަހަލަ ކަންތައްތައް. އެ ދާއިރާ ޝައުގުވެރިކަން ހުންނާތީ ކަންނޭނގެ. އާ، ދެން އެހެން ކަންނޭނގެ. ދެން އަޅުގަނޑު ހީވަނީ އަޅުގަނޑަށް މާވެސް މާ ރީތިކޮށް ހެދޭތީ ކަންނޭނގެ. މި ކިހިނެއްތޯ މިހާރު މި ތައުލީމީ ދާއިރާއަށް ގުޅިވަޑައިގެން އެ ދާއިރާއިން ޚިދުމަތް ކުރައްވަން ކިހާ ބޮޑު ސުވިޗެއްތޯ ކިހިނެއްތޯ އެ ދާއިރާ ޚިޔާރު ކުރެވުނީ؟ އަޅުގަނޑުގެ ލައިފް، އަޅުގަނޑު 13 އިޔާސްގަ އިނގޭތޯ ދެން އޭރު އޮންނާނެ ދެއްތޯ ޖޭއެސްސީ. މި އަޅުގަނޑު ދެން އަސްލުގަ ހާމަ ނުކުރާ ވާހަކައެއް މި. އެހެންނަމަވެސް ހިތަށް އެރީ އަޅުގަނޑު ދެން މިފަހަރު އެކަލަ ޕަބްލިކަށް ވެސް އެބަ އެނގިވަޑައިގަންނަވަން ޖެހޭ ކަންނޭނގެ ދެއްތޯ. މިހާރު މި ދައްކަނީ މި ކުދިން ފެއިލްވާ ވާހަކަޔާ، މި ކުދިންނަށް ކިޔެވޭނެ، މި ކިޔަވާ ހިތް ނުވާ ވާހަކަޔާ، ދެން ދެއްތޯ އެކަހަލަ ވާހަކަތަކެއް. އޭރު އޮންނާނެ ޖޭއެސްސީ ކިޔާ އެގްޒާމެއް. ދެން އަޅުގަނޑު އެކަލަ މި އޭރު ހަދަން ޖެހޭ ގްރޭޑް 7ގެ އެގްޒާމެއް ހަދައިގެން ގްރޭޑް 8އަށް ދެވޭނެ. އަޅުގަނޑު ފެއިލްވީ އެގްޒާމު. އިނގޭތޯ އަޅުގަނޑު ފެއިލްވީ ވެސް މެތްސުން. އިނގޭތޯ ދެން މެތްސުން އަޅުގަނޑު ފެއިލް ވެގެން އަޅުގަނޑު ސްކޫލުން ކަނޑާލީ އަޅުގަނޑު. އިނގޭތޯ ދެން އަމީނިއްޔާގަ އަޅުގަނޑު އޭރު. ދެން އަޅުގަނޑު ކަނޑާލީމަ އަޅުގަނޑު އޭރު ރިޕީޓް ކުރުމާ ދެން މި އަނެއް އޮޓޮމެޓިކް ޕްރޮމޯޝަނާ މިކަހަލަ އެއްޗެއް ނޯވޭ. ކަނޑާލީމަ ނިމުނީ އެ ހިސާބުން. ދެން ޖޮއިން ނުކުރެވޭތޯ؟ އާ، ނުކުރެވޭ. ދެން އަޅުގަނޑު ހަމަ ކަނޑާލީ. އަޅުގަނޑު މެތްސުން ފެއިލް ވެގެން ކަނޑާލީ. އަޅުގަނޑު ދެން އަޒުމް ކަނޑައެޅިން ދެން ކޮންމެސް ގޮތެއް އަޅުގަނޑަށް ފެންނާނެ މި އަނެއް މި ވިސްނާލަބަ ދެން 13 އަހަރުގެ ކުއްޖަކު އެހެން ދެއްތޯ ކަނޑާލައިގެން އެހެން އަންނައިރު އެ ކުއްޖަކަށް އިހުސާސް ކުރެވޭނެ އެއްޗެއް. ދެން އަދި މިހެންނެއް ވެސް ނޫންތޯ ކުރީގަ އޮންނާނީކީ ދެއްތޯ. ދެން އަޅުގަނޑު ވަރަށް މި އަޅުގަނޑުގެ ބޭބެ ހަމަ ވަޑައިގެންނެވި މި އަނެއް ސްކޫލަށް ވެސް ވަޑައިގެން ހަމަ އެދިވަޑައިގެންނެވި މި އަނެއް އަޅުގަނޑަށް އެކަލަ ޕޭޕަރތަކާ އެއްޗެހި ބަލާ ދެން މި ފުރުސަތެއް އޮތްތޯ ބަލާ. ދެން އަޅުގަނޑަކަށް އެ ފުރުސަތެއް ނުލިބުނު. ދެން އަޅުގަނޑު ކަނޑާލީމަ އަޅުގަނޑު ދެން އެދުވަހު އަޒުމް ކަނޑައެޅި އަޅުގަނޑު ކޮންމެސް ދުވަހެއް އަންނާނެ އަޅުގަނޑަށް މި އަނބުރާ އަޅުގަނޑަށް ލިބޭނެ. އެގޮތުން އަޅުގަނޑު ނިކުތީ. ދެން ނިކުމެފަ އަޅުގަނޑު އީޕީއެސް ދާން ފެށީ. އަޅުގަނޑު ދެން ސްކޫލަކަށް ނުގޮހެއް ނުހުރެވޭނެ ދެއްތޯ 13 އަހަރުގެ ކުއްޖަކު. ދެން އަޅުގަނޑު ނުގޮސް ވެސް އެކަމް ހުރިން 1 މަސް ދުވަސް، 2 މަސް ދުވަސް ވަންދެން ސްކޫލަށް. އަޅުގަނޑު ހަމަ ދާން އުނދަގޫވެގެން. ދެން އެހެންނަމަވެސް އަޅުގަނޑު އީޕީއެސްއަށް ދާން ފެށީ. ދެން އީޕީއެސްއުން އަޅުގަނޑު އަމިއްލަ ގްރޭޑް 10 ނިންމާ އޯ ލެވެލް ހެދީ. ހަދައިގެން އަޅުގަނޑު ދިޔައީ ސިލޯނަށް އަޅުގަނޑު ފޮނުވާލެއްވީ އޭ ލެވެލް ހަދަން. އަޅުގަނޑު ހެދީ ވެސް ހުސް މެތްސް. އިނގޭތޯ، އެޕްލައިޑް މެތްސް، ޕިއޯ މެތްސް. ދެން މި ގޮސް ހުރިހާ މެތްސްތަކެއް ހަދައިގެން އަޅުގަނޑު އައީ. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވި ދެއްތޯ. ދެން ހަމަ 16 އަހަރެއް ނޫންތޯ ވާނީ، 17، 18 އަހަރެއް ނޫންތޯ ވާނީ. ދެން އަޅުގަނޑު ނިންމާފަ އައިސް މި އަޅުގަނޑު ދެން އެކަލަ އަޅުގަނޑު ބަލާ ބޮޑުކުރެވިފަ ހުރި ގޮތަކުން އަޅުމެންނަކަށް ދެން އެހެންނެއް އޭރަކު މިހެން ކުޅެ ކުޅެކޮށް އެހެން ނުވެ ތިބެވޭނެ ކަމެއް ނުކޮށެއް. ދެން އަޅުގަނޑު ބޭބެ އަޅުގަނޑަށް ވިދާޅުވި، އަޅުގަނޑު މަންމަޔާ ދެން ހުރިހާ ބޭފުޅުން ވިދާޅުވި، ޒުޝާން ތިހިނެއް ނުވެ ހުރެވޭނެ ނޫންހޭ. އެހެންވީމަ ކޮންމެސް ތާކަށް ދަމާ ހިނގާށޭ ވަޒީފާއަކަށް ނަމަވެސް. ދެން އޭރު އޮތީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ މި އޭރު އަޅުގަނޑު އެކަމަކު އަޅުގަނޑު ގްރޭޑް 10 ނިންމިއިރު އަޅުގަނޑުގެ ހިތުގަ އޮތް އަޅުގަނޑު އާކިޓެކްޓަކަށް ވާން. އިނގޭތޯ، ބިކޮޒް އަޅުގަނޑު ވަރަށް ހަމަ ކުރާހިތްވާ ކަމެއް އެކަލަ ގޭތެރޭގަ މި އިންޓީރިއަ ދެއްތޯ އެކަހަލަ ކަންތައް. ދެން އެވެސް ދެން ހަމަ ކުރެހުން ކަހަލަ ކަމަކާ ގުޅުން ހުރި ކަމެއްތާ ދެއްތޯ އަޅުގަނޑު ހަމަ ކުރާހިތުން ކުރާ. ދެން އެކަމަކު އެހެންނަމަވެސް އަޅުގަނޑު ކައިރީ އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ދިޔައީ އެޑިއުކޭޝަންގަ އޮތް. އަޅުގަނޑު 18 އިޔާސް އޭރު އިންޓަވިއުއަކަށް ދިޔައީ. ދެން ވަރަށް ބޮޑެތި ބޭފުޅުން ތިއްބެވި ވެސް. އަޅުގަނޑުގެ ފުރަތަމަ އިންޓަވިއު އަޅުގަނޑު ނޭނގުނު ދައްކާނެ ވާހަކައެއް ވެސް. އަޅުގަނޑު އިންޓަވިއު ހަދައިގެން އަޅުގަނޑަށް އެސިސްޓެންޓް ޓީޗަރކަން ލިބުނީ އަމީނިއްޔާ ސްކޫލްގެ މެތްސް ކިޔަވާދޭން. ދެން ހިތަށް އެރި، އާ، މިއޮތީ އަޅުގަނޑަށް މި ފުރުސަތު ލިބިފައޭ. ދެން އަޅުގަނޑު ދިޔައީ އަޅުގަނޑު އުމުރުން 18 އަހަރު ކިޔަވާދޭން ދިޔައީ 13 އަހަރުގެ ކުދިންނަށް. ދެން ވިސްނާލައްވާ އަޅުގަނޑު ފުރަތަމަ ދުވަހު ކްލާހަށް ވަން ދުވަހު ވަރަށް ތުރުތުރު އަޅާނަ ހުރީ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ އެ ރިޒާވްޑް ކަން އަޅުގަނޑަށް ހީވަނީ މި ނެތިގެން ގޮސް އަޅުގަނޑު ކުޑަކޮށް އޯޕަން އަޕް ވެލީ އަޅުގަނޑަށް އެ ފުރުސަތު ލިބުނީމަ ކަންނޭނގެ. މި ދާއިރާއިން މި ލީޑަޝިޕްގެ ދާއިރާއަށް ވަދެވަޑައިގެން މި ތައުލީމީ ދާއިރާގެ މި ލީޑަޝިޕް ދާއިރާއާ ގުޅިވަޑައިގަތުމަށް ޝައުގުވެރިކަން އުފެދުނީ ކިހިނެއްތޯ؟ އެންމެ ފުރަތަމަ ސްކޫލް ޓީޗަރަކުން ފެއްޓެވި ވާހަކަ ތި ވިދާޅުވީ. އަޅުން ފެށީ އެސިސްޓެންޓް ޓީޗަރަކުން. ދެން އަޅުން މާލެއިން ހެދީ ޓީޗާސް ޓްރޭނިން ހަދާފަ. ދެން އަޅުން އޭރުވެސް އެކަލަ ވަރަށް ކުދިން ދެން ޝައުގުވެރިކަމެއް ހަމަ އައީ އިނގޭތޯ. ދެން އަޅުން އެކަލަ އިހުސާސް ކުރެވެން ފެށީ އަޅުގަނޑު ގޯ ތްރޫ ކުރި އެތި ކުދިން ހަމަ ގޯ ތްރޫ ކުރާނެ ކަން. އިނގޭތޯ؟ އެ ހިސާބުން ހިތަށް އެރީ އަޅުގަނޑަށް ކޮންމެސް ކަހަލަ ގޮތަކަށް މީގެ އެބަ ޖެހެޔޭ މި ކުދިންނަށް ކޮންމެސް މަގެއް ހަދާ ހޯދަދޭން އެކަ ފެއިލް ނުވެ ވާނެ ކަހަލަ ގޮތަކަށް ކޮންމެ. ދެން އަޅުގަނޑަށް ދެއްވިޔަސް ހަމަ އޭރު އޮންނާނެ 30 ކުދިން ކްލާހެއްގަ އަމީނިއްޔާ ހަތަރު ފަސް ކްލާސް ދެއްވާނެ. ދެން މި އެނެ ހަމަ ކޮންމެސް އެކަކު ލިބޭނެ، އަބަދުވެސް ލިބޭނެ. އެންމެ މޮޅެތި ކުދިން ތިބޭ ކްލާހަކާ، އެންމެ މި އެކަލަ ނަތީޖާ ނުނެރެވޭ ކުދިން ތިބި ކްލާހަކާ. އަޅުންގެ ވަރަށް ބޮޑު ފޯކަސްއަކަށް ވޭ ނަތީޖާ ނުނެރެވޭ ކުދިންނަށް ނަތީޖާ ހޯދާދިނުން. އެ ހިސާބުން ދެން އަޅުން ހަމަ އެޑިޝަނަލް ހަމަ އެކްސްޓްރާ ޓައިމް ލައިގެން އަޅުން ހަމަ މަސައްކަތް ކުރީމަ އަޅުގަނޑަށް އޮފާ ލިބުނީ މި ސުޕަވައިޒަރަކަށް. އެވެސް ގްރޭޑް 6، 7ގެ. ދެން އަޅުގަނޑު ހަމަ ވަންތަނާ ވީގޮތަކީ އޭރު އަމީނިއްޔާގަ އަޅުގަނޑު ހަމަ ހުރީ. ހުރެފަ މެނޭޖްމަންޓް ބަދަލުވި. ބަދަލުވެގެން އަޅުގަނޑަށް ލިބުނީ އޮޕޮޗުނިޓީ ގިޔާސުއްދީން ސްކޫލަށް ދާން. ދެން އަޅުގަނޑު ޖަމިއްޔާއެއްކޮށް ވޯކް ކުރީ. ދެން ޖަމިއްޔާ އޭރު އެތާ ޕްރިންސިޕަލަކަށް ހުންނެވީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ދާނީއޭ ޖަމިއްޔާ އަރިހުގަ. ދެން އަޅުގަނޑު ދިޔައީ ގިޔާސުއްދީން ސްކޫލަށް. ހަމަ ގްރޭޑް 7، އެއީ 2000 ވަނަ އަހަރު. ދެން އަޅުގަނޑު ގޮސް އެކޮޅުން އަޅުގަނޑު އެއް އަހަރު ޓީޗަރަކަށް ހުރެފަ ދެން އަޅުގަނޑަށް ލިބުނީ ހަމަ މެނޭޖްމަންޓްގަ ހަމަ ސުޕަވައިޒަރ ގްރޭޑް 7ގެ ކްލާސަސްތައް ސުޕަވައިޒް ކުރަން އެހެން އެޒް އަ ސުޕަވައިޒަރ. ދެން އެހިސާބު އަޅުގަނޑަށް މެނޭޖްމަންޓްގަ މި އަނެއް މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނީ. މިހާރު ތި ހުންނެވީ ޕޮލިޓެކްނިކްގެ ސީއީއޯގެ މަގާމްގަ. ދެން ޕޮލިޓެކްނިކްގަ އާއްމު ގޮތެއްގަ މި ހިންގާ ކޯސްތަކަކީ އާއްމުންގެ ތެރޭގަ މި އޮންނަ ހިޔާލަކީ އެކަ ކިޔެވުމަށް ދަށް ކުދިން ނޫނިޔާމު ނުކިޔަވާ ކުދިން އެކަހަލަ ކުދިންނޭ މި ޕޮލިޓެކްނިކަށް މިދަނީ. އެހެންނަމަވެސް ވަރަށް ތަފާތު ޕޮލިޓެކްނިކަށް ހަމަ ވަރަށް ގިނަ ވަރަށް ޕްރޮފެޝަނަލް މަސައްކަތްތަކެއް ކުރައްވާ ވަރަށް ޕްރޮފެޝަނަލް ކޯސްތަކެއް ވެސް އެބަ ހިންގަވާ. ހަމަ ވަރަށް ގިނަ ދުވަހު މި ޑިގްރީ ހައްދަވާފަ ތިއްބަވާ ބޭފުޅުން ވެސް ޕޮލިޓެކްނިކްގެ ކޯސްތައް އެބަ ހައްދަވާ ދެއްތޯ ޕްރޮފެޝަނަލް ސްކިލްތަކެއް ހޯއްދެވުމަށް ވެސް. ޕޮލިޓެކްނިކްގެ ސީއީއޯ ކަމާ ހަވާލުވާން ފުރުސަތު ލިބިވަޑައިގަތީމަ ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ކުރެވުނީ؟ ކިހާ ވަރުގަދަ އަޒުމެއްގަތޯ ތި މަގާމާ ހަވާލުވެވަޑައިގަތީ؟ އަޅުގަނޑު އަސްލު އެނގޭތޯ، އަޅުގަނޑު 27 އިޔާސް ވެއްޖެ އަޅުގަނޑު މި ދާއިރާގަ އުޅޭތާ. މި އަޅުގަނޑުގެ 29th ވަނަ އިޔާ މި ދަނީ މިހާރު އިނގޭތޯ. އަޅުގަނޑު ބްރޭކެއް ނެގީ. އަޅުގަނޑު ބްރޭކެއް ނެގީ 2018ގަ، 2018 ވަނަ އަހަރު. އަޅުގަނޑު އޭރުވެސް އެކި އެކި ލެވެލްގަ އަޅުގަނޑަށް މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނު. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލަނީ އަޅުގަނޑުގެ ސީއީއޯ ޕޯސްޓަށް އައި ސުވާލު ކިހިނެއް އެ އައި ޕޯސްޓެއްތޯ ސުވާލު ކުރެއްވީމަ. އަޅުގަނޑު މަސައްކަތް ކުރިން އެސިސްޓެންޓް ޓީޗަރަކަށް، ދެން ޓީޗަރަކަށް، ސުޕަވައިޒަރަކަށް، ގްރޭޑް ސުޕަވައިޒަރަކަށް. ދެން އަޅުގަނޑު ދިޔައީ ޑެޕިއުޓީ ޕްރިންސިޕަލަކަށް މަޖީދިއްޔާ ސްކޫލަށް. އެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނީ. އަޅުގަނޑު ކުރިމަތިލީ އަސްލު ޕްރައިމަރީ ސްކޫލެއްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް ކަމަށް އަޅުގަނޑު ކުރިމަތިލީ. ދެން ނަމަވެސް އަޅުގަނޑަށް އިންޓަވިއުއަށް ފަހު އަޅުގަނޑަށް ލިބުނީ މަޖީދިއްޔާ ސްކޫލްގެ މި ޑެޕިއުޓީ ޕްރިންސިޕަލްކަން. ދެން ހިތަށް އެރި އަޅުގަނޑަށް މި އަނެއްކާވެސް އަނެއް ޗެލެންޖެއް އަޅުގަނޑަށް މި ދިމާވީ. ހުސް ފިރިހެން ކުދިންގެ ސްކޫލަކަށް އަޅުގަނޑު ދާން. ދެން އަޑުތައް އިވޭ ގޮތުން ވެސް އަޅުގަނޑު ވެސް ހުރީ ވަރަށް ބިރުން ކިހިނެއް ބާއޭ އަޅުގަނޑަށް ވާނީ ހިތަށް އަރާ. ދެން ހިތަށް އެރި އަޅުގަނޑު އަނެއްކާވެސް މިއާވެސް ހަމަ ކުރިމަތިލާނީ. އެހެން ހިތަށް އަރާ އަޅުގަނޑު މަޖީދިއްޔާއަށް ގޮއްސަ މަޖީދިއްޔާގަ އަޅުގަނޑު އަނެއްކާވެސް މަސައްކަތް ކުރަން ޖެހުނީ މި އޭރު އޮންނާނެ ލިމިޓެޑް ކަރިކިއުލަމް ކިޔާ ކްލާސަސްތަކެއް. ދެން މީގަ މިތިބެނީ އެންމެ ކިޔަވަން ދަށް ކުދިން، އެންމެ ސިޔާސީ ކުދިން، އެގޮތަށް މިހެން އެކަލަ ވަކި ކުރައްވާފަ ވަރަށް ބޮޑަށް އޮވޭ. ދެން އެގޮތަށް މި އަނެއް ކްލާސްތަކެއް އަޅުގަނޑަށް ލިބުނީ. އަޅުގަނޑު ހިތަށް އެރި އަނެއްކާވެސް ދެން މި ކުދިންނަށް ކިހިނެއްބާއޭ ހަދާނީ. ދެން އަޅުގަނޑު ހުރި ލެވެލްކު ޕޮލިސީ ލެވެލްއެއްގަ ނޫން އަޅުގަނޑު ހުރީކީ. އެހެންވީމަ އަޅުގަނޑު ޖެހޭނީ ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އަންގަވާ އޮންނަ އުސޫލުތަކާ އެއްގޮތަށް ކަންތައްތައް ކުރަން. ނަމަވެސް ތަހައްމަލް ކުރެވުނު ވަރަށް ބައިވަރު އެކަހަލަ ކަންތައްތަކެއް. އަޅުގަނޑަށް މީތި ޗޭންޖް ކޮށްލެވޭނީ ކޮންކަހަލަ ގޮތަކަށްތޯ. ދެން އަޅުގަނޑު އެގޮތަށް މަސައްކަތްކޮށްފަ 2014 ވަނަ އަހަރު އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ވަދެވޭނެ ގޮތެއް އަޅުގަނޑު ބަލަން އެބަ ޖެހޭ. އެ ދެން އަޅުގަނޑަށް އެއް މަރުހަލާ ކަޑައްތު ކޮށްފަތާ އަނެއް މަރުހަލާއަށް ދެވޭނީ. އެހެންވީމަ އަޅުގަނޑަށް އަނެއްކާވެސް ފުރުސަތެއް ލިބުނު މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ވަންނަން. ފުރުސަތު ލިބިގެން އަޅުގަނޑު ދިޔައީ. ދެން އަޅުގަނޑު އޭރު މަސައްކަތް ކުރީ ޑޮކްޓަރ އާއިޝަތު ޝިހާމާއެކުގަ. ދެން މި އަނެއް އަބްދުﷲ އިސްމާއިލް ވަޑައިގެން އަޅުގަނޑުގެ ޕްރިންސިޕަލަކަށް. އަޅުގަނޑު ހަތް ޕްރިންސިޕަލާއެކު މަސައްކަތް ކުރިން އިނގޭތޯ. އެހެން ވަރަށް ބައިވަރު ޕްރިންސިޕަލުންނާއެކު ވެސް މަސައްކަތް ކުރެވިފަތާ ހުންނާނީ. ދެން އަޅުގަނޑު މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަނަށް އަޅުގަނޑު ބަދަލު ކުރެއްވީމަ އަޅުގަނޑަށް ހަވާލު ކުރެއްވީ ބީޓެކް ޕްރޮގްރާމް. އެއީ އަނެއް އިންޓަރނޭޝަނަލް މި ޓެކްނިކަލް ޕްރޮގްރާމް. ނަމަ ހިތަށް އެރީ މި ފުރުސަތު ވެދާނެ އަޅުގަނޑަށް އެ ކުދިންނަށް މަގެއް ހޯދާ ދެވޭނެ ކޮންމެސް ކަހަލަ. ދެން އެ ލެވެލްގަ އަޅުގަނޑު މަސައްކަތް ކުރަން ފަށައިގެން އަޅުގަނޑަށް މި ވޮކޭޝަނަލް އެޑިއުކޭޝަން އަސްލު ޓެކްނިކަލްއަކީ ކޯއްޗެއްކަން އަޅުގަނޑަށް ކުޑަކޮށް މި އަޅުގަނޑަށް ޓްރޭނިން ވެސް ދެއްވި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން. އެ ހިސާބުން އަޅުގަނޑު މަސައްކަތްކޮށްފަ ދެން ބީޓެކް ތެރޭގަ އަޅުގަނޑު އުޅުނީ. ދެން ހަމަ ޓެކްނިކަލީ ހަމަ އެ ދާއިރާގަ ބައިވަރު އާޓް އެންޑް ޑިޒައިން ދޭއިރު އަޑުއަސްވާން ކަންނޭނގެ ވަރަށް ގިނަ ބީޓެކް ޕްރޮގްރާމާ، ދަސްވާރު ޕްރޮގްރާމާ، ދެން ވަރަށް ޓެކްނިކަލް އެޑިއުކޭޝަން ތެރޭގަ އުޅެފަ އަޅުގަނޑު 2018ގަ އަޅުގަނޑު ހަމަ ބްރޭކެއް ނެގި. ނަގާފަ ދެން އަޅުގަނޑަށް އަނެއްކާ މި ފުރުސަތު މި ލިބުނީ ޕޮލިސީ ލެވެލްއެއްގަ އަޅުގަނޑު މަސައްކަތް ކުރަން މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން. ހިތަށް އެރީ އަނެއްކާވެސް އަޅުގަނޑަށް ހަމަ ފުރުސަތެކޭ މި ލިބުނީ. އެހެން މި ފުރުސަތު އަޅުގަނޑު ނަގާލާކަށް ބޭނުމެއް ނޫނޭ ޕޮލިސީ ލެވެލްގަ ވީމަ. ދެން އޭރުން އަޅުގަނޑަށް މިސާލަކަށް ގަވާއިދެއް ނުވަތަ އަޅުގަނޑުމެންގެ ޚިޔާލެއް އޭގެ ތެރެއަށް ދެވެން އޮވެއްޖިއްޔާ ދެވޭނެ ކަންނޭނގެ. އެގޮތުން އަޅުގަނޑަށް މި ސީއީއޯކަން ދެއްވީ ޕޮލިޓެކްނިކް އަނެއްކާވެސް ޓެކްނިކަލް އަޅުގަނޑު 2018ގަ ވެސް ހުރިން އިނގޭތޯ ޕޮލިޓެކްނިކް. އަޅުގަނޑަށް ހަވާލު ކުރެއްވި ޕޮލިޓެކްނިކް. އެކަމް އޭރު ހުރީ އަޅުގަނޑު ސިވިލް ސަރވަންޓެއް ގޮތުގަ. ހުއްޓާ އަޅުގަނޑު ގާތްގަނޑަކަށް 8 މަސް ދުވަސް އަޅުގަނޑު މަސައްކަތް ކުރީ އެތާގަ. އަޅުގަނޑު ޝައުގުވެރިކަން ހުރީ އެތާ މަޑު ކޮށްލަން ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑު ދެން ހަމަ ވަރަށް އެއްކަލަ ދުވަސްކޮށް އެއްވެސް ބްރޭކެއް ނެތި އެހެން ހުރީމަ ހިތަށް އެރީ ހަމަ ކުޑަ ބްރޭކެއް ނަގާނީ. އަޅުގަނޑު ނިކުތް ދުވަސް އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑަށް އަނބުރާ ޕޮލިޓެކްނިކަށް އާދެވޭނެ ދުވަހެއް ފެންނާނެ ނަމަ ކިހާ ރަނގަޅުހޭ. ދެން ކަން ދިމާކުރީ ވެސް އިއްތިފާގުން އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ހަމަ އެ ބޭނުންވި ގޮތަށް. ދެން އެހެންވީމަ އަޅުގަނޑަށް ލިބުނީ އެ ފުރުސަތު. ދެން ލިބުނީމަ އެގޮތުން އަޅުގަނޑު ޕޮލިޓެކްނިކަށް އައީ. އަޅުގަނޑު އޭތި ގަބޫލުކުރީ. ކިހާ މި އުނދަގޫ މަސައްކަތަކަށް ވޭތޯ ތި މަސައްކަތް؟ މީކީ އަނެއް ފަސޭހަ ކަމެއް ނޫން. އިނގޭތޯ އަދި އަމްދުން މިހާރު މި ވޮކޭޝަނަލް އެޑިއުކޭޝަން ނުވަތަ ޓެކްނިކަލް އެޑިއުކޭޝަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރު އަޅުމެންނަށް ހަމަ ވަރަށް ބައިވަރު ޗެލެންޖެސްއާ ކުރިމަތިވޭ. އޭރުވެސް އަޅުގަނޑުމެންނާ ދިމާވި. އަޅުން ބީޓެކް ކުރިއަށް ގެންދިޔައިރުވެސް ޓެކްނިކަލް އެއްޗެއް ކިޔަވާދެންޏާ އެ ޓެކްނިކަލް މީހުން ބޭނުންވާނެ ދެއްތޯ. އެހެން ނޫނީއަކާ އަޅުގަނޑުމެން މި ބޭނުންވާ ހުނަރުތަކެއް ނުވަތަ ސްކިލެއް ދަހެއް ނުކޮށްދެވޭނެ ނޫންތޯ. އެހެންވީމަ އެ ގޮންޖެހުން މިހާރުވެސް އެބައޮވޭ އަޅުމެންނަށް. އެހެންވީމަ މީހުން ހޯދުމާ އަދި ހާއްސަކޮށް އެއްކަލަ އެ ދާއިރާގެ މިހާ ބައިވަރު ދާއިރާތައް މި އޮންނަ އިންޑަސްޓްރީއަށް އަޅުގަނޑުމެން މީހުން މި ތައްޔާރު ކުރަން ޖެހެނީ. ކިޔަވާދެއްވޭ ވަރުގެ ބޭފުޅުން ތިއްބަވާއިރު ބައެއް ފަހަރަށް އެ ބޭފުޅުންގެ ޓެކްނިކަލް ސްކިލްސް ނުހުރޭ. ޓެކްނިކަލް ސްކިލްސް ހުންނަވާ ބޭފުޅުންގެ ޓީޗިން ސްކިލްސް އެއް ނުހުރޭ. އެހެންވީމަ ދެބައި އެއްކޮށް މި ހުންނަ ވަރަށް މަދު ބޭފުޅުން މި ތިއްބަވަނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބައިވަރު ޗެލެންޖެސް ދިމާވޭ. ދެން އެ ސްޓިގްމާ ވެސް އޮވޭ ދެއްތޯ ވޮކޭޝަނަލް އެޑިއުކޭޝަނަށް ދާނީ އެންމެ ދަށް ކުދިންނޭ. އެހެންވީމަ އޭތި ވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް އޭތި ބަދަލުކޮށްލެވުނު ބީޓެކް ހެދިއިރު. އަޅުގަނޑު ޕޮލިސީ ހަމަ ޕްރައިޒް ވެސް ހަމަ ބަދަލުކުރިން އެއްކަލަ ބީޓެކުން ހަމަ ޑިސްޓިންޝަން ސްޓާ ހޯދާ ކުދިންނަށް ސްޓޭޖް މަތިން އިނާމް ދިނުމާ މިކަހަލަ ކަންތައްތަކެއް ދިޔަ. ދެން ކުޑަކޮށް އޭތި ބަދަލުވާން ފެށީ 200 ކުދިންނާއެކު ބީޓެކް. އަޅުގަނޑު ނިކުތްއިރު 4000 ކުދިން ތިބި އިނގޭތޯ އޭ ލެވެލްއާ އޯ ލެވެލްގަ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އެ ފުދޭވަރަކަށް ހަމަ ރަނގަޅު އަދަދެއް. އަނެއްކާ އަޅުން ފަހުން ނިކުމެފަވެސް ބަލާލިން ކުދިން ތިބީ ކިހާ ހިސާބެއްގަތޯ ވަޒީފާގަ. އެ ކުދިން ތިބީ ހަމަ ވަޒީފާގަ މިހާރުވެސް ހަމަ. އަޅުގަނޑު ކުޑަކޮށް އެއްކަލަ އެ ކުދިންނާ ގުޅުން އޮވޭ. އެހެންވީމަ ބެލެނިވެރިންނާ ވެސް އަޅުގަނޑާ އޮވޭ ގުޅުން. އެހެންވީމަ އަޅުގަނޑަށް އިނގޭ ކުދިން ކޮޅު ތިބީ ކިހާ ހިސާބެއްގަ. އެހެން ކާމިޔާބުކަމާއެކު އޭތި ކުރިއަށް ދިޔަ. އަޅުގަނޑު ކުރިންވެސް ދަންނަވައިފި މި ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭބޭފުޅުންނަކީ ވަރަށް ގިނަ ވަގުތު އެކަމުގަ ހޭދަކުރައްވާ ބޭފުޅުންނޭ. އަދި މި އޮފީހުގެ ވަގުތު ނޫނީ ހަމަ ސްކޫލްގެ އެ ވަގުތު ނިމުނަސް އަދި މުޅިން މި ވަޒީފާ ދޫކޮށްލާ އެކަހެރިވެ އަމިއްލަ މަސައްކަތުގަ ނޫނީ ހަމަ އަމިއްލަ ކަމަކާގެން އުޅުމުގެ ފުރުސަތު ވަރަށް ނުލިބޭ ބޭބޭފުޅުންނަށް ވެދާނެ ޓީޗަރުންނާ މި ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ. އެހެން ނަމަވެސް މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭބޭފުޅުން އެ ހޯއްދަވާ ކާމިޔާބީތަކާ އަމިއްލަފުޅަށް އެ ލިބިވަޑައިގަންނަވާ ފަހުރުތަކަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ފަހުރުތަކެއް. އެގޮތުން ޒޫޝާންއަށް މި އެންމެ ފާހަގަކޮށްލެވޭ ފަހުރަކީ ކޮބާތޯ؟ އަމިއްލައަށް އެންމެ ހިތްހަމަޖެހުން ލިބިވަޑައިގަންނަވާ ކަމަކީ ކޮބާތޯ؟ މި ވޭތުވެދިޔަ ދިގު ތާރީހުގަ، މި ވޭތުވެދިޔަ ދިގު ހިދުމަތުގަ ދެމި ހުންނެވި ތާރީހުގަ. އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފާވެރި ކަމަކީ އަޅުން ކިޔަވާދޭ ނުވަތަ އަޅުގަނޑުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިންނަށް އެ ލިބޭ ކާމިޔާބާ، އެކުދިންނަށް އެ މަސައްކަތް ކޮށްދީގެން އެކުދިންނަށް އެކުދިންގެ ހުވަފެންތައް ފުރިހަމަ ކުރުމަށް މި ކުރަންޖެހޭ މަސައްކަތްތައް އުނދަގުލުން ނަމަވެސް، ވަރަށް އުނދަގުލުން ނަމަވެސް، އެ ހިސާބަށް އަޅުގަނޑަށް އެކަލަ ފޯރު ކޮށްދެވޭނެ ހިސާބަކަށް ދިޔުން އެ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވާ ކަމެއް. އެހާ ދަތި އުނދަގުލުގަ ދެއްތޯ އެކުދިން އެ މަގު ހޯދާ ދެވުނީމަ، އަޅުގަނޑަކީ އެހެން ދޫކޮށްލާ މީހެއް ނޫން އެހާ ފަސޭހައަކުން. އެހެން އަޅުގަނޑަށް އެކަކު ނުލިބިއްޖިއްޔާ، އަނެއްކާ އަނެކަކަށް ވެސް އަޅުގަނޑު ގުޅައިގެން ބަލާނެ ކްލާހަށް މީހަކު ވެއްދޭތޯ. ދެން އެ ދިޔަ އެ ހިސާބުން ވެސް އަނެއްކާވެސް އަޅުގަނޑު ބަލާނެ. އެ ޔަގީންކަން އަޅުގަނޑު އަބަދުވެސް ބާއްވަން، ބެލެނިވެރިންނަށް ވެސް އަރުވަން އަޅުގަނޑު، އަދި ކުދިންނަށް ވެސް އަޅުގަނޑު އަރުވަން، އަޅުގަނޑުމެން ތިބިހާ ހިނދަކު އެ ގެއްލުމެއް ނުވާނެކަން އެކުދިން ކޮންމެސް ހިސާބެއްގަ މަގެއް ފެންނާނެ. ދެން ވަރަށް ބޮޑަށް ބަލާ ކަމެއް އެއީ އެކަލަ. މިހާރު ޓީޗަރަކު ވެސް ހަމަ ނައިސްދާނެތާ، ކަމެއް ދިމާވެދާނެ ނޫންތޯ. ދެން މި އަޅުގަނޑު މިހާ ދުވަހު އުޅުނީމަ އަޅުގަނޑަށް އެނގޭ ހަމަ ކަމެއް ދިމާވެގެން ވަޑައި ނުގެންނެވިދާނެކަން ވެސް. އައިސްދާނެ ދެއްތޯ އަމިއްލަ ކަމެއް ވެސް ހަމަ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އެހެން ދިމާވެގެން އަޅުގަނޑަށް އެބަހުރި ކްލާސަސްތައް މެދު ކަނޑާލާ މިކަހަލަ ކަންތައް. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އެކަހަލަ ކަމެއް ދިމާވިޔަސް އަސްލުގަ އެ ބޭބޭފުޅުންނަށް ނުވަތަ ކުދިންނަށް ބެލެނިވެރިންނަށް އެކަން ދަންނަވާލައިގެން އެކަން އޮތްގޮތަށް ކޮށްދިނީމަ މިކަން އޮތް ހާލަތަކީ. އެހެން ސާފުކޮށް ރީތިކޮށް ދެންނެވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ގަބޫލު ކުރޭ ބެލެނިވެރިން ގަބޫލު ކުރައްވާ އެކަން. ބޭނުންފުޅުވާނީ އިތުބާރެއްތާ އަޅުގަނޑުމެންގެ މައްޗަށް އޮންނަ ދެއްތޯ. އެހެން އެގޮތަށް އަޅުގަނޑަށް އެބަހުރި ހަމަ އެ ޔަގީންކަން ބެލެނިވެރިންގެ ވެސް އަޅުގަނޑަށް ލިބިފަ. ހަމަގައިމުވެސް މި އެ ދާއިރާޔާ އެ މި މަސައްކަތުގައި އުޅުއްވާ ޓީޗަރުންނާ އަދި ކިޔަވައި ދެއްވާ މުދައްރިސުންގެ، މުދައްރިސުންނާ ދަރިވަރުންނާ މުދައްރިސުންނާ ބެލެނިވެރިންނާ ދެމެދު އެ އޮންނަ އިތުބާރަކީ ވަރަށް މި ފާހަގަކޮށްލެވޭ ކަމެއް. އަދި ވަރަށް މުހިއްމު ކަމެއް ވެސް މެ ދެއްތޯ. މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ މިހާރު ދާދި ފަހުން 50 އަހަރު މި ފާހަގަ ކުރެއްވި. އެއީ ކިހާ ބޮޑު ޝަރަފެއްތޯ އަމިއްލަފުޅަށް ލިބިވަޑައިގަންނަވާ؟ އަޅުގަނޑަށް ދެން ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް ހީވަނީ ކަން ދިމާކުރި ގޮތުން 50 އަހަރު ފުރުނުއިރު އަޅުގަނޑު އެތާގަ ހުރިކަން މި. ދެން އަޅުގަނޑަށް އޭގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ދަސްވެސް ވެއްޖެ. ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރެވިވެސް ވެއްޖެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް މި ބޭނުންވަނީ އަޅުގަނޑުމެންނަކަށެއް މޯލްޑިވްސް ޕޮލިޓެކްނިކްގަ މިވަގުތު އަޅުގަނޑުމެންގެ ތިއްބެވި ސްޓާފުންނާ އެއްކޮށް އަދި އަޅުމެންނަށް އިންޑަސްޓްރީއާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރަން އެބަ ބޭނުންވޭ އެހީތެރިކަން ހަމަ މި ދާއިރާގެ ބޭފުޅުންގެ. އެހެންވީމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އަޒްމަކަށްވީ މި ދާއިރާގަ ތިއްބެވި ތަޖުރިބާކާރު ބޭފުޅުން ޕޮލިޓެކްނިކް ތެރެއަށް ވެއްދުން. އިނގޭތޯ؟ އެއީ ރޯލް މޮޑެލްސް ވެސް އެބަ ފެންނަން ޖެހޭ ނޫންތޯ ކުދިންނަށް ކިހިނެއް އެ ވަޒީފާގެ ބާޒާރަށް މިހާރު މި ބޭނުންވާ ހުނަރުތަކާ އެކުގަ އެހެން ކަހަލަ ސޮފްޓް ސްކިލްސް ވެސް އެބަ ބޭނުންވޭ. ކިހިނެއްތޯ މީހުންނާ ވާހަކަ ދައްކާނީ، ކިހިނެއްތޯ ޓީމަކާ އެކުގަ މަސައްކަތް ކުރާނީ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ވެސް އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެންނަށް މި ބޭބޭފުޅުން ވެއްދިއްޖިއްޔާ. އެ މިހާރު އިންޑަސްޓްރީގަ ހަމަ މަތީ މަގާމްތަކުގަ އެބަ ތިއްބެވި ހަމަ މި ދާއިރާއިން ވީޓީސީން ނިންމާ އޮތޭ ޕޮލިޓެކްނިކަށް، މޯލްޑިވްސް ޕޮލިޓެކްނިކަށް، ހާއްސަކޮށް ސްކިލްސްގެ ދާއިރާތަކުން މިހާރު އޮތް ފުރުސަތުތައް ބޮޑު ކަމަށް. އެ ކޮންމެ ދިމާލަކުން ވެސް އެނގިވަޑައިގަންނަވާނެ އެ ހަމަ ބޭނުންފުޅު މިވަނީ އިންޑަސްޓްރީއަށް ވެސް އަދި މި އެސްއޯއީސްތަކުން ވެސް އަދި އެހެން ދިމަ ދިމާލަށް ވެސް އަމިއްލަ ފަރާތްތަކުން ވެސް މި ބޭނުންފުޅު ވަނީ ހަމަ ސްކިލްޑް މީހުން. އެހެންވީމަ، ކުރިން ވިދާޅުވި ގޮތަށް މި ޑިގްރީ ނަންގަވާފަ ތިއްބެވި ކަމުގަ ވިޔަސް އެ ވަކި ސްކިލްއެއް ނެތިއްޔާ އަނެއްކާވެސް މި އެ ސްކިލް ދަސްކުރަން އެބަ ވަޑައިގަންނަވަން ޖެހޭ ޕޮލިޓެކްނިކަށް ވެސް. އެހެންވީމަ، އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ހަމަ ވަރަށް ކުރު މަގު އެބައޮތް ކަމަށް ޕޮލިޓެކްނިކް. މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ވާހަކަ އަޅުމެންނަށް ދެއްކިއްޖެ. ހިނގާ ޖެހިލަމާ މި ޒޫޝަންގެ އަމިއްލަ ހަޔާތްޕުޅުގެ ބައެއް ވާހަކަތަކަށް ދެއްތޯ؟ މި 29 އަހަރު މި ދާއިރާގަ ދެމިހުންނެވޭނެ ހަމަގައިމުވެސް ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ވެސް ލިބިވަޑައިގެން، ވަރަށް ގިނަ ބައެއްގެ އެއްބާރުލުން ވެސް ލިބިވަޑައިގެން، ވަރަށް ގިނަ ބައެއްގެ ހިތްވަރު ވެސް ލިބިވަޑައިގެން މި ދާއިރާގަ ކުރިއަށް ދެވޭނެ. މިހާ ގިނަ ދުވަހު 29 އަހަރު މި ދާއިރާގަ ދެމިހުންނެވުމުގެ އެންމެ ބޮޑު ސިއްރަކީ ކޮބާތޯ؟ އަދި މި ދާއިރާގަ ކުރިއަށްދާން ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް މި ވަރަށް ބައިވަރު ބޭފުޅުން އަޅުގަނޑުގެ އެބަ ތިބި އިނގޭތޯ. އަޅުގަނޑަށް މިގޮތަށް މިހެން ދެމި ހުރުމުގަ އަޅުގަނޑު އެކި އެކި ގޮތްގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ހަމަ މި އަނެއް އަޅުގަނޑުގެ މަންމަޔަށް ހަމަ މި އަނެއް އަޅު މަންމަ އޮތް ދުނިޔެއަކު ނެތް އިނގޭތޯ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުގެ މަންމަޔަކީ އަޅުގަނޑުގެ ހަމަ ރޯލް މޮޑެލް އިނގޭތޯ. އެ އަޅުގަނޑަށް ވަރަށް ގިނަ ގޮތްގޮތުން މި ވިދާޅުދެއްވާނެ ކަންތައްތައް ކުރާނެ ގޮތާ އަޅުގަނޑު ހިތްވަރުވެލިގެން އައިމަ އަޅުގަނޑުގެ ސްޓްރެންތަކީ އަޅުގަނޑުގެ މަންމަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުގެ ފިރިމީހާ އިނގޭތޯ. އެ އަޅުގަނޑު މި އަޅުގަނޑު އުމުރުން 26 އަހަރުގަ އަޅުގަނޑު މީހަކާ އިނީ. އެ ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް އިނގޭތޯ އަޅުގަނޑުގެ ހުރިހާ ކަމެއްގަ އަޅުގަނޑު ހާއްސަކޮށް އަޅުގަނޑު ވަޒީފާ އަދާކުރަން ދާން ފެށި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑު ދަންނަވާނީ އެކަހަލަ ފިރިއެއް ނުވެސް ލިބޭނޭ މީހަކަށް. އިނގޭތޯ؟ އެހާވެސް އަޅުގަނޑު އެގޮތުން ނަސީބު ގަދަ. އަޅުގަނޑުގެ ކޮންމެ ކަމެއްގަ އެވަރު ހަމަ އަޅުގަނޑު ކިތަންމެ ގިނައިރެއް ވީ ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ހަމަ މި ޝަކުވާވެސް ކޮށްނުލާނެ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު މިވެނި ގަޑިއަކަށް މިވެނި ތަނަކަށް ދާން އެބައޮތޭ. ހަމަ ބުނެލާއިރަށް އަޅުގަނޑު ގެންގޮސް ލާދޭނެ. އަޅުގަނޑު މީ ހިނގާފަ އެހާ ގިނައިން އުޅޭ މީހެއް ނޫން. އަޅުގަނޑު ހުރިހާ ދުއްވުންތައް ދުއްވާ މީހަކީ އަޅުގަނޑު ފިރިމީހާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިވަގުތު ހަމަ ނާޝިދްގެ ނަން ހަމަ މެންޝަން ކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑަށް ހަމަ ހުރިހާ ގޮތަކުން އެހީތެރިކަން ވަޒީފާ އަދާކުރުމެއް. ދެން މިހެން ދެންނެވިޔަސް ނާޝިދަށް ވެސް ނުކުރެވޭނެ ކަންތައްތައް ހުންނާނެ. އެހެން މީގެ އަޅުގަނޑުގެ ކޮއްކޮޔާ އަޅުގަނޑުގެ ފަހަރިންނާ އޭގެ ތެރޭގަ ހަމަ ހިމެނޭ. ދެން އަޅުގަނޑު ވަޒީފާގަ ހުރުމުގަ އަޅުގަނޑަށް މެންޓާއަކަށް އަޅުގަނޑުގެ ދޮންބޭބެ އިނގޭތޯ، އަޅުގަނޑު ބްރަދަރ އަބްދުލް ކަމާލްދީން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑަށް ވަރަށް ގިނަ ގޮތްގޮތުން އަޅުގަނޑަށް، އަޅުގަނޑު ބައްޕާފުޅު އަވަހާރަވެއްޖެ އަޅުގަނޑު އުމުރުން 11 އަހަރުގަ. އެހެންވީމަ އެހިސާބުން ފެށިގެން އަޅުގަނޑަށް މިއަދާ ހަމަޔަށްވެސް ވަޒީފާ އަދާކުރުމުގަ އަޅުގަނޑު ކަންތައްތައް ބަހައްޓަން ޖެހޭ ގޮތާ، އެ ޑިސިޕްލިން އަޅުގަނޑަށް ކިޔާދެއްވި ބޭފުޅަކީ އަޅުގަނޑުގެ ބޭބެ. އަޅުގަނޑު މަންމަވެސް އޭގެ ތެރޭ ހިމެނޭނެ. އެހެންނަމަވެސް ވަޒީފާގެ މާހައުލުގަ ކިހިނެއްކަން ކަންކަން ކުރާނީ ދެއްތޯ، އެވެސް ވަރަށް ބޮޑު މި އަނެއް އެހީތެރިކަމެއް އަޅުގަނޑަށް ލިބޭ. އަޅުގަނޑު ކުދިންކޮޅު ލިބުނީމަ އެކި ގޮތްގޮތުން އަޅުގަނޑުގެ ފަހަރިން ވެސް އަޅުގަނޑަށް އެހީތެރިކަން ދެއްވި. އެހެން އަޅުގަނޑު އާއިލާގެ ފަރާތުން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެހީތެރިކަން ލިބުނު. އަޅުގަނޑު ފިރިމީހާގެ އާއިލާގެ ފަރާތުން ވެސް. ޓީވީ ބަލަން ތިބޭ ކުދިންނަށް ދެއްވާނެ ކޮން ކަހަލަ މެސެޖެއްތޯ؟ އަޅުގަނޑު ހަމަ ބުނެލަން އޮތީ އެ ކުދިންނަށް މި އަޒުމް އިނގޭތޯ. އަޅުގަނޑު ފެށުނީރު ދެންނެވިން އަޅުގަނޑަކީ ވަރަށް ރިޒާވްޑް މީހެކޭ. އަޅުގަނޑު މިހާ އަނގަ ގަދަ މީހެއް ނޫން އަސްލުގަ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ނޫން، އަޅުގަނޑު ހަމަ ވަރަށް އަނގަމަޑުން ލައިގެން ހުންނަ މީހެއް. އަޅުގަނޑު މަންމަވެސް ވިދާޅުވާނެ އަޅުގަނޑާ ދިމާލަށް ޒޫޝާން ހުންނާނެ އަބަދުވެސް ފިލައެއްގަ ފަހަތުގަ އަޅުގަނޑު ހުންނާނެ. އަޅުގަނޑު ނުދާނެ ކުޅޭކަށް ވެސް. އިނގޭތޯ؟ އެހެންތޯ؟ އަޅުގަނޑު މިހެން މި ކުޑައިރު ކުޅޭނުންތޯ ބުދުކޮއްކޮ އެއްޗެހި ނަގައިގެން ދެއްތޯ ޓީޗަރ. އަޅުގަނޑު ކޮއްކޮ ކުޅުއްވާނެ. އަޅުގަނޑެއް ނުކުޅޭނެ. އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑު މަންމަ ފަހަތު. އެގޮތަށް މި އަނެއް އަޅުގަނޑު ހުރި މީހެއް މީ. އެހެންވީމަ އަޅުގަނޑަށް އެ ބަދަލު އައީ މި އަނެއް އަޅުގަނޑު ހަމަ އެ ދުވަސް އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. އެހެން އަޅުގަނޑު އިހުސާސް ކުރި އެތި އަޅުގަނޑު އަޒުމަކަށްވި އަޅުގަނޑު. އަޅުގަނޑު މިހާރު ވާގޮތަކީ އަޅުގަނޑަށް ދިމާވާ ކޮންމެ ޗެލެންޖަކީ އަޅުގަނޑު ބަލަނީ އަޅުގަނޑު އެކަން ކޮށްފޭ ހުއްޓާނެ. އެހެން އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ސްޓްރެންތަކަށްވި ހަގީގަތެއް. އެހެންވީމަ އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ ފެއިލްވުން އަދި އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. އަދި އަމްދުން މިހާރު އިނގޭތޯ ފުރުސަތުތައް އޮތްއިރު ހަމަ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. މިހާރު މިހާ ބައިވަރު އޮޕޮޗުނިޓީސް އެކަމް ހިތްވަރު ހުންނަން ޖެހޭ. އިނގޭތޯ؟ ދެރަވާނެ، ރޮވޭނެ، ރުޅިވެސް އަންނާނެ. އެކަމް ކަންތައްތަކު އެ ވަރަށް މުހިއްމު ކަމެއް އެއީ ކެތްތެރިކަން، ޕޭޝަންސް. ވަރަށް ބައިވަރު އެއްޗެހި ކިޔާނެ މީހުން. އަޅުގަނޑު 13 އަހަރުގަ އަޅުގަނޑާ ދިމާލަށް ހަމަ ވަރަށް ބައިވަރު އެއްޗެތި ވިދާޅުވި. މީ ބޭފުޅުން ހަމަ އަޅުގަނޑު ރައްޓެހިން ވެސް އަޅުގަނޑާ ދިމާލަށް އެބަހުރި. ސްކޫލުން ކަނޑާލާފައޭ ތިހިރީ. ދެން މިހާރު އެކަލަ މި ދަނީ އެހެން ސްކޫލަކަށޭ، ޕްރައިވެޓް ސްކޫލަކަށޭ ދެއްތޯ. އެ އެއްޗެހި ހަމަ މިހާރުގެ ކުދިން ވެސް އެކި އެކި މަރުހަލާ، އެކި އެކި ގޮތްގޮތަށް ދެއްތޯ އިހުސާސް ކުރަމުން އަންނާނެ. އެހެން ސްކޫލްތަކުގަ ކިޔާނެ ހަމަ ދަށް ކުދިންނޭ، މީކީ ފެއިލްވާ ކުދިންނޭ. އެކަމް އަޅުގަނޑަށް ހަމަ ކުދިން ކާރީގަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އެ ފެއިލް އަދި މޮޅަށްޗަށް މި މޮޅުކޮށް މި އަނެއް ނަތީޖާ ހާސިލް ކުރާ ކުދިންނަށް ވެސް އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވޭ. ހަމަ އެއްވެސް މައްސަލައެއް ނޫނޭ. އެ ކުއްޖާ ދަށްވާނީކީ އޭނަޔަށް އެއްޗެއް ނޭނގިގެންނެއް ނޫނޭ. އިނގޭތޯ؟ އެއީ އޭނަ ކުރާހިތް ނުވާ ކަމެއް އޭނަ ލައްވާ ކުރުވަން އުޅެގެންނެއް އޭގެ ނަތީޖާއެއް ނުފެންނާނެ. އަޅުގަނޑުގެ ހަމަ ތަޖުރިބާޔާ އެއްކޮށް މި ދަންނަވަނީ. އެހެންވީމަ މިހާރު އޮތް ފުރުސަތުތަކުގެ ބޭނުން ބެލެނިވެރިން ހިއްޕަވަންވީ. ވަރަށް މުހިއްމު ކަމެއް އެއީ. އިނގޭތޯ؟ އަޅުގަނޑު ބޭނުން ވެދާނެ ދެއްތޯ ޓެސްޓް ޕޭޕަރު ލިޔަން އަޅުގަނޑަށް އިނގުނަސް. އަޅުގަނޑު ލިޔާހިތް ނުވާ މީހަކަށް ވެއްޖިއްޔާ، 2 ގަޑިއިރު 3 ގަޑިއިރުގެ ޕޭޕަރެއް ހަދާކަށް އަޅުގަނޑު ނީންނާނެ. އެހެން ވެއްޖެ އަޅުގަނޑު ނުލިޔާނުންތޯ ޖަވާބު. އެކަމް އޭގެ މާނައަކީ އަޅުގަނޑަށް ޖަވާބު ނޭނގުމެއް ނޫނޭ. ދެއްތޯ؟ ދެން ކުރަން ޖެހިގެން ކުރަނީ. ބައެއް ކުދިން އަޅާނުލަން. އިނގޭތޯ؟ އެހެން އެކަހަލަ ކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ އެބަ ޖެހޭ ކަންނޭނގެ ކުދިން ވެސް ލޯ ހުޅުވޭ. އެހެންވީމަ ޕޮއިންޓް އައުޓް ނުކޮށް އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް އެ ދޭން ޖެހޭ އިޙްތިރާމެއް ދީގެން ލޭބަލް ނުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ އިޙްތިރާމް އޮންނަން ޖެހޭނެ އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް. ޒޫޝާން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހޭ ޔަމްބޯގެ މެހްމާންގެ ގޮނޑިއަށް ވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތަކަށް. އުއްމީދު ކުރަން އަދިވެސް މި ދާއިރާގަ ދެމި ހުންނަވާނެ ކަމަށް، އަދި ކުރިއަށް އޮތް ތަނުގަ ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑު މި ފުރުސަތު ދެއްވީމަ އަޅުގަނޑު ހަމަ ހޭ ޔަމްބޯ ޓީމަށް ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހޭ ޔަމްބޯގެ ތަރީގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކެއް ހޯދާފައިވާ ކުދިންނާ، މީހުންނާ، ދަރިވަރުންނާ، ސްކޫލް ކުދިން ކަމުގަ ވީނަމަވެސް. މި ހަފްތާގެ ހޭ ޔަމްބޯ ތަރީގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ޝަލްޝަލް މުބީން ޖަލީލް. މީ މިވަގުތު ދިވެހިރާއްޖޭގަ ހުރި އެންމެ ހަގު އުމުރެއްގަ މެރަތަންއެއް ކާމިޔާބު ކަމާއެކީގަ ނިންމާލާފައިވާ ޒުވާނާ. ޝަލްޝަލް، ވަރަށް ބޮޑަށް މަރުޙަބާ. ޝުކުރިއްޔާ. ބާލިންއަށް މެރަތަން ދުވަން ގޮއްސަ މިހާރު މި ޝަލްޝަލް ތިވަނީ މެރަތަން ވެސް ކާމިޔާބު ކޮށްފަ. ކޮންކަހަލަ އިހުސާސެއް ކުރެވުނީ މެރަތަން ދުވިއިރު؟ މެރަތަން ދުވިއިރު ވަރަށް އެކްސައިޓްވެފަ ހުރީ. ދެން އެހެންނާ ރޭސްތައް ދުވާއިރު ވަރަށް ނާވަސް ވެސް ވޭ. އެކަމު ބަރލިން މެރަތަންއަށް ގޮއްސަ އެ ދުވަހު ހެނދުނު ފެށިއިރު ހަމަ ވަރަށް މައިތިރިކޮށް ކާމް ފީލިންގެއް ދޯ ހުރީ. ސޯ ވަރަށް ސްމޫތްކޮށް ދިޔައީ ފެށިއިރު ދޯ. ދެން ރޭސް ތެރޭގަ ވަރަށް ތަފާތު އުނދަގޫތައް ވެސް ވެގެން ދިޔަ. އެކަމު ދުވެފަ ނިންމާފަ ހަމަ އެކްސައިޓްމަންޓްގެ މަތީގަ ހުރީ ދޯ. އެޑްރެނަލިން ކިކުގަ ހުރީ ހަމަ. ކިހާ ދުވަހެއް ތައްޔާރުވާން ދިޔަ؟ މި ތައްޔާރުވުމުގެ މަރުހަލާ ކިހިނެއް ދިޔަ؟ މެރަތަންއަށް ތައްޔާރުވާން އޭގެ ކުރިން އަހަރު ހާފް މެރަތަންއެއް ދުވެފަ އެހިސާބުން މެރަތަންއެއް ދެން ދުވާނަން ކަމަށް ބަލާފަ ޓްރެއިނިން ފެށީ. ދެން ހާއްސަކޮށް މެރަތަންއަކަށް ނޫން ޓްރެއިން ކުރީކީ، ހަމަ ދިގު ކުރަމުން ކުރަމުން ދެވޭތޯ ބެލީ ދޯ. އަބަދުވެސް ހަމަ އެއް ރޭސް ނިންމާ ގޮތަށް އަނެއް ރޭހަށް ރެޑީވަމުން ތައްޔާރުވަމުން ދޯ ދަނީ. އެހެންވީމަ ކޮންސިސްޓެންޓްކޮށް ޓްރެއިނިން ގެންދާނެ. ދެން މެރަތަންއެއް ދުވަން ވެގެން ޑިސައިޑް ކުރީ، އެސޯސިއޭޝަނުން އެކެޑަމީއަށް ދެ ސްލޮޓް ދިނީ ބަރލިން މެރަތަންއަށް ދާން ދޯ. އެހިސާބުން ކޯޗް ރެކޮމެންޑް ކުރި އަޅުގަނޑަށް މެރަތަންއެއް ދުވަން. ދެން އެހިސާބުން އަޅުގަނޑު ފެށީ މެރަތަންއެއް ދުވަން ވިސްނަން ދޯ، ލައިކް މެންޓަލިޓީ، މެންޓަލްކޮށް ޕްރެޕަރޭޝަންއާ ހުރިހާ ކަމެއް ކުރަން. ދެން ދެޓް ވޯސް ވެއާ ފެށިގެން އައީ އެ ހިސާބުން. ބާލިން މެރަތަންއަކީ ދުނިޔޭގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް މެރަތަން. ދެން އެ މެރަތަންގަ ދުވުމަކީ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. ވަރަށް ބައިވަރު އިހުސާސްތައް ވެސް ކުރެވޭނެ. މި ވަރަށް ބައިވަރު އިމޯޝަންސްތައް ވެސް ހުންނާނެ އެގަޑީގަ. ކޮންކަހަލަ އިހުސާސެއް އެގަޑީގަ ކުރެވުނީ މި ބާލިންއަށް ގޮއްސަ ބައިވަރު މީހުންނާ އެކީގަ ދުވަން ޖެހުނީ؟ ބާލިންއަށް ދިޔައިރު ވަރަށް ގިނަ މީހުންގެ އެކްސްޕީރިއެންސްތަކާ އެއްޗިއްސަށް އަޑުއަހާފަ އަނެއް ރިސާޗް ކޮށްފަ ދޯ ދިޔައީ. ދެން ހަމަ ވަރަށް ގިނަ މީހުން ބުނި ބާރުބޮޑުވާނޭ، މީހުން ވެސް ގިނަވާނޭ. އެކަމު އަޅުގަނޑުމެން ދިޔައިރު މީހުން ގިނަ، ހަމަ ވަރަށް ވަރަށް ގިނަ ދޯ. އެކަމު އެހާވަރަކަށް އިހުސާސެއް ނުވޭ އަސްލަކު. ވެދާނެ ތަންކޮޅެއް ލަހުން ފެށީމަ ކަމަށް ވެސް. ބާލިން މެރަތަން ދުވާއިރު ހުންނާނީ ވަކިކޮށްފަ ބެޗް ބެޗަށް ދޯ މީހުން ފައްޓާނީ. ދެން އަހަރުމެން ފެށީ ވަރަށް ފަހުން. އެހެންވީމަ ވެދާނެ މީހުން މަދީ ކަމަށް ވެސް އަހަރުން ފެށި ގަޑީގަ ދޯ. އެކަމު މީހުން ހަމަ ކުޑަވީމަ ކަމަށް ވެސް ވެދާނެ. ބަޓް އެހެން ދުވުންތެރިން ވެސް ވަރަށް ބަލާ ދޯ. އެންޑް ވަރަށް މަޖާ ވެސް ކުރޭ، ވާހަކަ ދައްކާ. އިޓް ހަމަ ކޮމިއުނިޓީއެއްގެ ތެރެއަށް ވަދެވޭހެން ހީވަނީ ދޯ. ކިހިނެއް ވަނީ މި ރާއްޖޭގަ އާންމުކޮށް ދުވާއިރުގަ މި ދުވުމާ، ބާލިންއަށް ގޮއްސަ ދުވުމާ ކޮންކަހަލަ ތަފާތުތަކެއް އިހުސާސް ކުރެވުނީ؟ ރާއްޖޭގަ ދުވުމަކީ ތަންކޮޅެއް އުނދަގޫ ކަމެއް. ރާއްޖެ ކުޑަވީމަ ދުވަން ޖެހޭ ރޫޓް ވެސް އިންނާނީ ލޫޕް ކޮށްފަ ގިނަ ފަހަރު. ބައެއް ފަހަރު ޖެހޭނެ އަށް ލޫޕް ވެސް ދުވަން މެރަތަންއެއް ދުވާ މީހަކު ވެއްޖިއްޔާ. އެކަމު ބާލިންގަ އިންނާނީ އެއް ބޮޑު ލޫޕް ދޯ. ގޮއްސަ ހަމަ ނިންމާނީ ވަކި ޕޮއިންޓަކަށް. ދެން ސަޕޯޓަރުންގެ ތަފާތު ވެސް ހުރޭ. މާލޭގަ ނޫނީ ރާއްޖޭގަ ކޮންމެ ތަނެއްގަ ދުވިޔަސް ދިގު ދުވުން ދުވާއިރު ސަޕޯޓަރުން ވަރަށް މަދުވާނެ. ދެން ބާލިންގަ ދުވިއިރު މުޅި ރޫޓުގަ ހަމަ އެއްކޮށް ތަންކޮޅެއް ވެސް ނުދޭ ސަޕޯޓަރަކު ނުހުންނަ ތަންކޮޅެއް ދޯ. ދެން ބައެއް ތަންތަނުގަ ހުރޭ ބެރު ޖަހާ މީހުންނާ އެކަހަލަ މަޖާ ތަންތަންކޮޅާ. ދެން އަނެއް ރޫރަލް ދިމަދިމާލުން އަނެއް ކޮމިއުނިޓީ ތިބޭ ނުކުމެ ލެމަނޭޑް ސްޓޭންޑްސް ކަހަލަ ތަންތަން ސެޓަޕް ކޮށްގެން ދޯ ހަމަ ކުޑަކުދިން ވެސް ނުކުމެ ސަޕޯޓްކޮށް ހަޅޭލަވާ. ދެން ދުވާއިރު ބައެއްފަހަރު ނަމުން ވެސް ގޮވާނެ. ބިބްގަ އިންނާނެ ބޮޑުކޮށް ނަން ޖަހާފަ ދޯ. ދެން ހަމަ ނަމުން ވެސް ގޮވާ ސަޕޯޓްކޮށް ވަރަށް އެކްސައިޓްމަންޓް މުޅި ކޮމިއުނިޓީ އެންމެން އެއްކޮށް ބާލިން އައިސް ސަޕޯޓް އެތާނގަ ދުވެފަ ގޮއްސަ ވަށާލާފަ ޔޫޓާނެއް ނަގާފަ އަނބުރާ 18 އަހަރު މިހާރު ވެއްޖެ. މި ކޮބާ މި ކެރިއާއަކަށް ވިސްނާފަ މިހާރު ކުރަން ބޭނުންވާ ކަންތައްތަކަކީ ހަމައެކަނި ތިކަމަށް ހުސްވެގެން ހުންނާނެތަ ނޫނިއްޔާމުން މި އެޒް އަ ކެރިއާ އަދި އެހެން ކަމެއް ކުރަމުން ވެސް މި ހަމަ ދުވުމުގަ ކުރިއަށް ދާނެތަ؟ އަޅުގަނޑު ބޭނުންވަނީ ކެރިއާއެއްގެ ތެރެއިން ހަމަ ދުވަން ދޯ. ލައިކް، ސްޕޯޓްސް ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވަނީ ވެސް. އެހެންވީމަ ސްޕޯޓްސް މެޑިސިން، ސްޕޯޓްސް ސައިކޮލޮޖީ، ސްޕޯޓްސް ސައިންސަސް، ސްޕޯޓްސް މެނޭޖްމަންޓް، އެކަހަލަ އަނެއް އެ ދާއިރާއިން ކިޔަވަން ވެސް ބޭނުންވަނީ. ކިޔަވައިގެން ދެން އެޕްލައި ވެސް ކުރެވޭނެތާ އަޅުގަނޑު ދުވާތީވެ ދޯ. ކޮން ބަޔަކަށް އެންމެ ޝުކުރު އަދާ ކުރަން ބޭނުންވަނީ؟ މި އެންމެ އެހީތެރިކަން ލިބެނީ ކޮން ބައެއްގެ ފަރާތުން؟ އެހީތެރިކަން ވަރަށް ބައިވަރު މީހުންގެ ފަރާތުން ލިބޭ ދޯ. ފުރަތަމަ ވެސް އަޅުގަނޑުގެ މަންމައަށް. އަޅުގަނޑު މަންމައާ ނުލާ އެއްވެސް ކަމެއް ނުވާނެ ހަމަ. އެއްވެސް ކަމެއް. She is my pillar. ސަޕޯޓާ، މަންމަގެ ސަޕޯޓާ ނުލާ ހަމަ ނުވާނެ. ދެން ބައްޕަޔާ ކޮއްކޮޔާ އާއިލާގެ އެންމެން ވެސް ހަމަ ވަރަށް ސަޕޯޓް ދޭ ދޯ. ދެން އަޅުގަނޑުގެ ކޯޗް، ޑޮކްޓަރ ހުސެން ހަލީމް، ކުޑަ ހުސެން. ކޯޗާ ނުލާ މިހާ ހިސާބަކަށް ނާދެވޭނެ. ދެން ކޯޗް ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރޭ ދޯ. ހަމަ އަޅުގަނޑު ދައްކަން ބޭނުންވާ ވާހަކަތަކާ ޓްރައި ކުރަން ބޭނުންވާ ކަންތައްތަކަށް ވެސް ވަރަށް ސަޕޯޓް ވެސް ދޭ އެންޑް ޓްރެއިން ވެސް ކޮށްދޭ ހަމަ ވަރަށް ރަނގަޅަށް ދޯ. އެންޑް އިންޖަރީ ފްރީކޮށް ވީހާވެސް މިހާ ހިސާބުން މި އާދެވެނީ ކޯޗް ބަލާވަރުން. ދެން ފިޒިއޯ އެންޑް އިންޖަރީ ރީހެބިލިޓޭޝަންއާ ހުރިހާ ކަމެއް ބަލަހައްޓަދޭ ފިއްޓެ ކޯޗް، ފިޓް ފޯ ލައިފްގަ. That is also a big part. ހަދާނެ ސްޓްރެންތަނިން އެންޑް ކޮންޑިޝަނިން ވެސް ހަދާނެ ހަމަ ފިއްޓެ ކޯޗްގެ ޖިމްގަ. ސޯ، އިންޖަރީ ފްރީކޮށް މި އާދެވެނީ ސްޓްރެންތަނިން ކޮންޑިޝަނިންގ ހަދާތީވެ ދޯ. ދެން ހުރިހާ ސަޕޯޓަރުންނަށް ރާއްޖޭގެ ހަމަ ގިނަ ދިމަދިމާލުން ސަޕޯޓަރުން ވެސް ތިބޭ ދޯ. އެންޑް ކުޅުދުއްފުށި އެސްޕެޝަލީ ތިބޭނެ، ކުޅުދުއްފުށި ޓީމް، ޝަރީފް ކޯޗް އެންޑް ޝަރީފް ސްޕޯޓްސްގެ ޓީމްސް އެންޑް ދެން ރަނިން ކޮމިއުނިޓީ، ރާއްޖޭގެ ރަނިން ކޮމިއުނިޓީ ދޯ. ކުޑައިރުން ސުރެން މި އަންނަނީ ހަމަ އެޑަލްޓްސްއާ އެއްކޮށް ދުވަމުން. ގިނައިން ލައިކް އަޅުގަނޑުގެ އޭޖްގެ ދުވާ ކުދިން މަދީ ދޯ. އެހެންވީމަ ބޮޑުވެގެން އައިއިރުވެސް އައީ ހަމަ އެޑަލްޓްސްއާ އެއްކޮށް، އެޑަލްޓް ގްރޫޕާ އެއްކޮށް ދުވަމުން. އެހެންވީމަ ކޮމްޕިޓިޝަންތަކުގަ ވެސް ދުވަން ފެށިއިރު ދުވީ އެޑަލްޓްސްއާ އެއްކޮށް. އެމީހުން ވެސް ހަމަ ވަރަށް ސަޕޯޓު ދިން ދުވި އިރު. ގިނަ ފަހަރު އަޅުގަނޑު އޮންނާނީ ދެ ލެޕް، ތިން ލެޕް ފަހަތުގަ ދޯ. އެމީހުން ނިމިގެން އެތާނގަ މަޑުކޮށްގެން ތިބޭ ހަމަ ސަޕޯޓްކޮށް، ކްލެޕްކޮށް، އެމީހުން ގޮވާނެ ދޯ. ބާރު ކުރާށޭ ވެސް. That was very helpful. So, there are ހަމަ ނަން ނުކިޔޭ ވެސް ހަމަ ބައިވަރު ސަޕޯޓަރުން ތިބޭނެ ދޯ. ދެން ބާލިންއަށް ދިޔައިރު ވެސް ވަރަށް ގިނަ މީހުން ފަންޑް ވެސް ކުރި އަނެއް ބާލިން ޓްރިޕް ދޯ، ޓިކެޓާ ހުރިހާ އެއްޗެއް ވެސް. ސޯ އެމީހުންނަށް ވެސް ބޭނުން ހަމަ ޝުކުރު އަދާކުރަން ދޯ. މިހާރު ޝަލް ދުވާތާ އޯލްމޯސްޓް 10 ވަރަކަށް އަހަރު ވެދާނެ ދޯ. 8 އިޔާސްއުން މިހާރު 18 އިޔާސް. 10 އަހަރު ވީއިރު، އެހެން މީހަކަށް ދުވުމަކީ ކޮންކަހަލަ ކަމެއް ގޮތަށް ސިފަކޮށްދެންޏާމުން، how would you describe it, running? އަޅުގަނޑަށް ދުވުމަކީ ލައިފް ސްޓައިލްއެއް. ދިރިއުޅުމެއް ހަމަ އިން އިޓްސެލްފް. ނަމާދު ކުރާއިރުވެސް ނަމާދުކޮށްފަ ދުޢާވެސް ކުރާނީ ދުވުމުގެ ކާމިޔާބު ލިބޭތޯޔާ، އަނެއް ލައިފްގެ ކާމިޔާބަށް ޖެހިގެން އަންނާނީ ހަމަ ދުވުމަށް. އަބަދުވެސް ދުވުމަށް. ނިދާއިރުވެސް ހުވަފެނުގަވެސް ފެންނާނީ ދުވުމުގެ ހުރިހާ ކަމެއް. ދެން ކާނީވެސް ނިއުޓްރިޝަންއާ ހުރިހާ އެއްޗެއް ބަލާނީ ހަމަ ދުވުމަށް ބޭސްކޮށްފަ. ދެން އިޓްސް ހަމަ ހުރިހާ ކަމެއް ވެސް ދުވުމަށް ބޭސްކޮށްފަ އުޅެނީ ދޯ. So, it is a lifestyle. ނުދުވެ އަޅުގަނޑަކަށް ނޫޅެވޭނެ. މިހާރުވެސް މިއުޅެނީ ހަމަ ބޫޓަށް ނާރާ ދުވަހެއް ދެވިއްޖިއްޔާ ހަމަ ޑިސަޕޮއިންޓް ވެފަ އިންނަނީ މުޅި ދުވަހު އެއްކޮށް. So, it is a lifestyle. މިހާރު ތިބޭނެ ޓީވީ ބަލަން ވެސް ވަރަށް ގިނަ ކުދިން. މި ޝަލްގެ ވާހަކައިން އިންސްޕަޔަރ ވާ ބައިވަރު ކުދިން ވެސް އުޅޭނެ. މި ކަމެއް ފަށަން ނޫނިއްޔާމުން މި ސްޕޯޓެއް ފަށަން ބޭނުންވާ ކުދިން ވެސް އުޅޭނެ. އެކަހަލަ ކުދިންނަށް ނިންމާލަމުން ދޭނީ ކޮންކަހަލަ މެސެޖެއް؟ ޓްރައި ކުރާށޭ ދޯ. އެސްޕެޝަލީ އަނެއް ޔަންގް އެތްލީޓްސް، ޔަންގް ކުދިން އަނެއް އެކްޓިވް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ކޮންމެ ސްޕޯޓެއް ވިޔަސް ހަމަ ޓްރައި ކުރަންވީ ދޯ. ޔަންގް ވެއްޖިއްޔާ ގިނަ ސްޕޯޓްސް ޓްރައި ކުރުމަކީ އަނެއް އެންމެ ރަނގަޅު ގޮތް ދޯ. ދެން 14 ޓު 16 އިޔާސް އޯލްޑް އެއީ އަސްލު ބޮޑަށް އަނެއް ވަކި ސްޕޯޓެއް ޗޫޒް ކޮށްފަ އެ ސްޕޯޓަކަށް ހާއްސަ ކުރާ، ލައިކް، ޗޫޒް ކުރާނީ އެ ހިސާބުން ދޯ. އޭގެ ފަހުން ދެން ސްޕެސިފައިޑް ރޫޓެއް ދެން ޗޫޒް ކުރާނީ. އޭގެ ކުރިން ހަމަ it would be best އެކްޓިވްކޮށް އުޅެން. ޝަލް، ވަރަށް ބޮޑަށް މަރުހަބާ ހެޔޮނބޯ ޓީމްގެ ފަރާތުން މި ބާލިން މެރަތަންގަ ތި ހޯދި ކާމިޔާބީއަށް. އުއްމީދު ކުރަން އަދިވެސް ކުރިއަށް އޮތް ތަނުގަ ޝަލްގެ އެންމެ މެއިން ގޯލަކީ އޮލިމްޕިކްސްއަށް ދިޔުން. އެހެންވީމަ ހެޔޮނބޯގެ މުޅި ޓީމުން ވެސް އުއްމީދު ކުރަނީ ޝަލްގެ އެ ގޯލާ ހަމަޔަށް ވާސިލް ވެވޭނެ ކަމަށް. އަދި ޝަލް އެ ހިސާބަށް ކުރާ ދަތުރަކީ ފަސޭހަ ދަތުރަކަށް ވާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް މަރުހަބާ އަދިވެސް އެއްފަހަރު ބާލިން މެރަތަންގަ ތި ހޯދި ކާމިޔާބީ. ޝުކުރިއްޔާ. ގައުމު ބިނާކުރުމަށާ ގައުމު ތަރައްގީ ކުރުމަށްޓަކާ އެންމެން އެއްމިސްރާބަކަށް ދަތުރުކުރުމަކީ ހަމަގައިމުވެސް މުހިއްމު ކަމެއް. ދިގު ރާސްތާއަށް ދިގު މުއްދަތަށް ބަލާލައިފިއްޔާމުން މިކަން އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ކުރެވުމަކީ އެ ޤައުމަކަށް އެންމެ ފައިދާ ވާނެކަން އެއީ ހަމަގައިމުވެސް އެންމެންނަށް ވެސް ކަށަވަރު ކުރެވޭނެ ކަމެއް. މިހާރު ދިވެހިރާއްޖޭގަ 2045 ވަނަ އަހަރާ ހަމަޔަށް 20 އަހަރުގެ ޤައުމީ މާސްޓަރ ޕްލޭނެއް އެކުލަވާލުމުގެ މަސައްކަތް އެބަދޭ ކުރެވެމުން ވިލުންތެރި ރާއްޖޭގެ ނަމުގަ. މި ވަގުތު އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯގަ މި ތިއްބެވީ ވިލުންތެރި ރާއްޖެއާ ގުޅުންހުރި މައުލޫމާތުތަކެއް ދެއްވުމަށްޓަކާ ޕްރޮޖެކްޓްގަ މަސައްކަތް ކުރައްވާ ދެ ބޭފުޅުން. އެގޮތުން މުހައްމަދު އިނާޒް، އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ސްޕެޝަލިސްޓް ވިލުންތެރި ރާއްޖޭގެ، އަދި ކޮމިއުނިކޭޝަންސް މެނޭޖަރ އަބްދުﷲ ވަހީދު. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް. ޝުކުރިއްޔާ އިނގޭ. ޝުކުރިއްޔާ. ވިލުންތެރި ރާއްޖެ ކުރު ގޮތަކަށް އޭގެ ތައާރަފެއް ދެއްވަންޏާމުން ކޮބާތޯ ވިލުންތެރި ރާއްޖޭގެ ތައާރަފަކީ؟ ވިލުންތެރި ރާއްޖެ 2045 ފާގަތިކަން އެންމެންނަށް. މި ނަމުގަ އަޅުގަނޑުމެންގެ މި މިހާރު މި އެކުލަވާލަމުންދާ 20 އަހަރު ދުވަހުގެ ގައުމީ ތަރައްގީގެ ޕްލޭން އެކުލަވާލަން މިދަނީ. މި ޅެމަކީ ސަރުކާރުން ވިސްނާ ވަޑައިގެން އަޅުގަނޑުމެންނަށް ދީފައި އިން ޅެން. ދެން ވިލުންތެރި ރާއްޖެ މި ޕްލޭނަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކުރިން ވަރަށް ތަންކޮޅެއް ކުރިން އިވުނު 20-20ގެ ތަސައްވުރެއްގެ ވާހަކަ. ދެއްތޯ؟ އެއަށްފަހު އަޅުގަނޑުމެންނަށް ފެންނަމުން ދިޔައީ އޭގެ ތެރެއިން ގައުމީ ތަރައްގީގެ ފަސްވަނަ ޕްލޭން، ހަވަނަ ޕްލޭން، ހަތްވަނަ ޕްލޭން، މިކަހަލަ ޕްލޭންތަކެއް. ދެން އެއަށްފަހު އަންނަން ފެށީ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންތަކެއް، ސެޕްތަކެއް، ކޮންމެ ސަރުކާރެއްގެ މެނިފެސްޓޯއާ ގުޅިގެން އަންނަ ޕްލޭންތަކެއް އަންނަން ފެށީ. އެހެންނަމަވެސް އެ އެއްޗިތައް ވެސް އެ 5 އަހަރުން 5 އަހަރުން ބަދަލުވަމުންދާ އެއްޗިތަކަށް ހުރީ. ދެން ގައުމީ ތަރައްގީއަކީ ދުރުރާސްތާއަށް ވިސްނާ ކުރަންޖެހޭ ކަމަކަށް ވާތީވެ، މިހާރު މި އެކުލަވާލާ ޕްލޭނަކީ އަސްލުގަ 20 އަހަރު ދުވަހަށް ޓާގެޓް ކުރެވިގެން، މިހާރު މިއަހަރުން ފެށިގެން 2026ން ފެށިގެން 2045އާ ހިސާބަށް ރާއްޖެ ދާނެ މިސްރާބު ގައިޑް ކޮށްދިނުމަށްޓަކާ ތައްޔާރުވާ ޕްލޭން މި ޕްލޭނަކީ. ދެން މި ޕްލޭނަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އެހެން ހުރިހާ މަޝްރޫއުތައް މީގެ ވަށައިގެން އެކުލަވާލެވޭނެ ޕްލޭނަކަށް ވާނެ. އެހެންނަމަވެސް މި ޕްލޭން ވާނީ އޭގެ ގައިޑިން ޕްލޭނަކަށް، ސްޓްރެޓެޖިކް ޕްލޭނަކަށް ވާނީ. ހުރިހާ ކަމެއް ކުރާއިރުވެސް މި ޕްލޭނަކީ ދެމި އޮންނާނެ ޕްލޭނެއް ގޮތުގަ ހެދުމަށް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ދެން ގައުމީ ތަރައްގީގެ މި މާސްޓަރ ޕްލޭން އެކުލަވާ މި ލެވެނީ ނެކްސިއާއާ ގުޅިގެން. ކޮބާތޯ ނެކްސިއާގެ ދައުރަކީ ގައުމީ ތަރައްގީގެ މާސްޓަރ ޕްލޭން އެކުލަވާލުމުގަ؟ އަދި އަޅުމެންނަކީ އަނެއް މި މާސްޓަރ ޕްލޭން ތައްޔާރުކުރުމުގެ މި ފަންނީ ބައި ނުވަތަ މި މަސައްކަތް ކުރިއަށް، ފަންނީ ބައިގެ މަސައްކަތް ކުރިއަށް ގެންދާ ފަރާތް. ދެން އެގޮތުގެ މަތިން އަޅުގަނޑުމެން އެކި ސެކްޓަރތަކަށް ބަހާލައިގެން، އެކި ސެކްޓަރތަކުގެ މާހިރުންނާ އެކީގަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ރާއްޖޭގެ ކޮންމެ ރަށަކަށް ގޮސް، އެ ރަށެއްގެ ކައުންސިލްއާ ދެން ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، އެ ފަރާތްތަކުގެ ޚިޔާލާ ވިސްނުން ހޯދަން އެބޭފުޅުންގެ މި ތަސައްވުރަކީ ކޮބައިތޯ. ދެން އެ ހުރިހާ މައުލޫމާތެއް އަޅުމެން ބޭނުންކޮށްގެން އަދި އޭގެ އިތުރުން އަޅުމެން ބެކްއެންޑްގަ ވަރަށް ބައިވަރު ދިރާސާތަކާ ކޮބާތޯ ޕްރަޔޮރިޓީ އޭރިއާސްއަކީ. ދެން ދެންމެ އިނާޒް ވިދާޅުވިހެން އެކަލަ މި އެ ގައިޑް ކޮށްދޭނެ އެ މައުލޫމާތުވެސް. ދެން މިހާރު މި އެކި ރަށްރަށުގަ، މާލޭގަ ވެސް މި ސައްލާތައް ކުރިއަށް އެބަދޭ ދެއްތޯ މިކަމާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށް. މި ސައްލާތަކުގަ ބައިވެރިވުމުގެ ކުރިން ރައްޔިތުން ހޯއްދަވާފަ ތިއްބަވަން ޖެހިވަޑައިގަންނަވާ މައުލޫމާތުތަކަކީ ކޮބާތޯ؟ އަދި ރައްޔިތުން ބައިވެރިވެ ވަޑައިގަތުމުގެ ކުރިން މި ސަމާލުކަން ދެންވީ ކަންތައްތަކަކީ ކޮބާތޯ؟ ތިބޭފުޅުން ހޯއްދަވާ ހިޔާލުތަކަކީ ކޮބާތޯ؟ ހަގީގަތުގަ ރައްޔިތުން މި ސައްލާތަކަށް ވަޑައިގަންނަވާއިރު ވަޑައިގަންނަންވީ އަޅުގަނޑުމެން ބަހުން ވެއްޖާމަ އޯޕަން މައިންޑަކާއެކު ދެއްތޯ. ހުޅުވިފައި ސިކުނޑިއަކާއެކު ވަޑައިގަންނަވާ ހަމައެކަނި. ރަނގަޅުވާނެ ގޭތެރޭ ކުޑަކޮށް މަޝްވަރާ ކޮށްލަން ތިމަންނަމެން ކިހިނެއްތޯ 2045 ދެކެނީ. އެ މަޝްވަރާ ކޮށްލަން. އަޅުގަނޑުމެން މި ސައްލާތަކުގަސް މި ކުރާ ކަމަކީ އެއީ، ކޮންމެ ބައެއްވެސް މިހާރު ހަމަ ދިރިއުޅުމުގެ ކަންތައްތަކުގަ ހަލަބޮލިކޮށް މި އުޅެނީ. އުޅޭއިރުގަ ދިމާވާ މައްސަލަތައް އެކަހެރިކޮށް 2045އަށް ވަޑައިގަންނަވާށޭ. ވަޑައިގެންފަ ބައްލަވާށޭ ކިހިނެއްތޯ އެބޭފުޅުންގެ ދިރިއުޅުން އޮތީ އޭރުގަ. މުސްތަގްބަލް ވަޑައިގެން ދެން އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަނީ މި، އޯކޭ، ތިމަންނަމެން މިހެންނޭ ފެނުނީ 2045ގަ އުޅޭތަން، ތިމަންނަމެންގެ ދިރިއުޅުން މިގޮތަށޭ ބަދަލުވެފަ ހުރީ. އެ ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކަނީ. އެބޭފުޅުންގެ ތަސައްވުރު މި ދެކެނީ. އެބޭފުޅުންގެ ހިޔާލާ، އެބޭފުޅުންގެ އުއްމީދުތަކަކީ ކޮބާތޯ އަސްލު. އެހެންވީމަ، މިއަށް ވަޑައިގަންނަވާއިރު ހަމަ ވަޑައިގަންނަވަންވީ ވަރަށް ތާޒާވެ، ވަރަށް ބޮޑަށް ވިސްނާ ވަޑައިގަންނަވަންވީ ތިމަންނަމެން ކޮން ކަމެއްތޯ އަސްލު 2045 ތިމަންނަގެ ދިރިއުޅުން ކިހިނެއްތޯ އޮންނާނީ. ތިމަންނަމެންގެ އާއިލާގެ ދިރިއުޅުން ކިހިނެއްތޯ އޮންނާނީ. ކިހިނެއްތޯ ރާއްޖޭގެ ދިރިއުޅުން އޮންނާނީ. ހަގީގަތުގަ މީ ވަކި ރަށަކަށް ނޫނީ، ވަކި ހިސާބަކަށް ތައްޔާރުވާ ޕްލޭނެއް ނޫން. މުޅި ރާއްޖެއަށް ތައްޔާރުވާ އެއްޗެއް މީ ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނަކީ. އެހެންވީމަ، ހުރިހާ އެންމެންގެ ދިރިއުޅުމާ ދޭތެރޭސް އެބޭފުޅުން ވިސްނާވަޑައިގަންނަވަން ރަނގަޅުވާނެ. އެހެންވީމަ، އެއީ ހަމައެކަނި ވާންޖެހޭ ތައްޔާރަކީ. އިނގޭތޯ؟ ދެން އޮތްބައި އަޅުގަނޑުމެން މިހާރު ހަދާފަ އޮންނާނީ ފިއުޗަ ކާސްޓިން ޓޫލްތަކާ އެއްޗެހި ބޭނުންކޮށްގެން ވަރަށް ގަދައަށް ތައްޔާރުކޮށްފަ އޮންނަ ވޯކްޝޮޕް ޕްރޮގްރާމެއް ގޮތަށް އޮންނާނެ. އަނެއްހެން ގޮސް ހަމަ އިށީނދެ ވާހަކަތަކެއް ދެއްކުމެއް ނޫން. ވަރަށް ބޮޑަށް ސްޓްރަކްޗާޑް ޑިސްކަޝަންތަކެއް މިދަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އެބައި. ސިކުނޑިއާގެން ވަޑައިގަތީމަ، ތާޒާ ސިކުނޑިއާގެން ވަޑައިގަތީމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އެބައި. މިހާރު ދެން ސައްލާ ބައެއް ރަށްރަށުގަ ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. ކުރިއަށް ދެން މި އޮތީ ކިތައް ރަށްތޯ؟ ހުރިހާ ރަށެއްގަ ތިބޭފުޅުން މި ސައްލާ ކުރިއަށް ގެންދަވާނަންތޯ؟ ދެން ބައެއް ބޭފުޅުން ހިތަށް އަރާވަޑައިގެންފައިވާނެ މި އަޅުގަނޑުމެންގެ ރަށަކަށް އަދި ނުދޭ ކިހާ ތާކުތޯ މި ސައްލާ އޮންނާނެ. އާދެ، އަޅުމެން ހަމަ މި ސައްލާގެ އަނެއް މި ދަތުރުތައް މިހާރުވެސް ކުރިއަށް ދަމުން އެދަނީ އިނގޭތޯ. މިހާރު އަޅުމެން މި ކުރާ މަސައްކަތު ތެރޭގަ މިއަދާ ހަމަޔަށް 126 ރަށް ނިމޭނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު 5300އަށް ވުރެ ގިނަ ފަރާތްތަކާ މުއާމަލާތު ކުރެވިއްޖެ މި ކަންތަކާ ބެހޭ ގޮތުން އެ ފަރާތްތަކުގެ ވިސްނުމާ ޚިޔާލު ހޯދުމަށްޓަކާ. މި ސައްލާތައް ކުރިއަށް ދާއިރުގަ އާއްމުންގެ ބައިވެރިވުން ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަ ކުރެވެނީ؟ އާއްމު އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފުރަތަމަ ފަށާގެން އިރުގަ މި ކިހިނެއް ވާކަމެއްކަން އެހާ ބޮޑަކަށް އެނގިވަޑައި ނުގަންނަވާ. އެހެންވީމަ، ވާނުވާ ބަލާލަން ވެސް ބައެއް ބޭފުޅުން ވަޑައިގަންނަވާ. އެނގޭތޯ؟ ވަޑައިގެން ހަމަ އެންގޭޖްވެ ދެން އެހާ ހިސާބުން ހަމަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ދޮޅު ގަޑިއިރަށް ޕްލޭން ކޮށްފަ އޮންނަ އެއްޗެތި 2 ގަޑިއިރުވެ، 2 ގަޑިއިރާ ބައިވެގެން ދާއިރު ވެސް ނިންމާނުލެވޭ ފޯރީގަ ދަނީ. ވަރަށް ތަރުހީބު ލިބޭ. އެނގޭތޯ؟ އޭގެ މާނައަކީ ދެން އެއްބޭފުޅަކު ދެބޭފުޅަކު އެ ހިތްޕުޅާ ހަމަ ޖެހިވަޑައި ނޫންނަ ވާހަކައެއް ނޫން. އެބޭފުޅުން ވެސް ފަހުން ވާހަކަ ދައްކާލެވުނީމަ ދެން މީގެ ތެރޭ ހަމަ ފުލީ އެންގޭޖްވޭ. ދެން އެ ހުރިހާ ރަށަކުން ވެސް ވަރަށް ފުރިހަމަ ތަރުހީބު ލިބޭ. ދެން ވަރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ސީރިއަސް މިކަމާ. އެނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޓީމަކާ ދިމާލަށް އެއްބޭފުޅަކު ވިދާޅުވި މީތި ޖޯކަކަށް ނުހައްދަވައްޗޭ. އެ ދެން އަޅުގަނޑުމެން ވެސް ވަރަށް ހިތްވަރު ލިބޭ ކަމެއް އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ތެރޭގަ މި އުޅެނީ ކޯ ޓީމްގަ ނުވަ ބޭފުޅުން، ދެން ސްޕެޝަލިސްޓް ޓީމްގަ 16 ބޭފުޅުން، ރަށްތަކުގަ 25، ޖުމްލަ 50ކަށް ބޭފުޅުން މި އުޅެނީ. މި 50 މީހުން މިހާ ބުރަކޮށް އުޅޭއިރުގަ ދެން ބައްދަލުވާ މީހުން ވެސް މީތި މިހާ ސީރިއަސްކޮށް ނަންގަވާތީވެ، އެ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ޑްރައިވް އެއް ދެއްތޯ މިކަންތައް ކުރުމުގެ. އެހެންވެ ވަރަށް އުފަލާއެކީ އަޅުގަނޑު ވެސް ވަރަށް ބާރަށް މަސައްކަތް މި ކުރަނީ. އެ ބޭފުޅުން ވެސް އެ ބަހައްޓަވާ ސީރިއަސްކަމާ ހުރެ. ދެން ސީރިއަސްގެ ވާހަކަ ދަންނަވާ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އެއްކަލަ އަޅުމެންގެ ސެޝަންތައް ނިމޭއިރު މި ގްރޫޕްތަކުން ޕްރެޒެންޓް ކުރާނެ އެ ހަރަކާތް މި އެ ތަމްރީންތައް ޕްރެޒެންޓް ކުރައްވާއިރު އެއްކަލަ އަޅުގަނޑުމެންނަށް ވެސް އެ އިހުސާސްވޭ ވަރަށް މި އެއްކަލަ ވިސްނަވާފަ ހަމަ ރަށާ ދޭތެރޭގަ ވިސްނަވާފަ ކުރިޔަށް އެއްކަލަ އެ ބޭފުޅުން ވެސް ބޭނުންވާ ގޮތް ވަރަށް ރަނގަޅަށް ތަސައްވުރު ކުރައްވާފަކަން އެ ބޭފުޅުން މި ހުށަހަޅުއްވަނީ. އެހެންވީމަ އެވެސް އަޅުމެން ދެން ވަރަށް އުފާވާ ކަމެއް އެއްކަލަ މި އެއްކަލަ ކާމިޔާބު ވަމުން ދާ ކަމަށް އަޅުގަނޑުމެންގެ މި ބާއްވާ ސެޝަންތައް. ދެން އާއްމުން ހިޔާލެއް ދެއްވާފަ، ދެން އެންމެ ދެކެން ބޭނުންވާނެ ދުވަހަކީ އެކަން ހާސިލްވާ ދުވަސް ނޫނީ އަމު ޕްލޭން މި ހެދިގެން މި ޕަބްލިޝް ކުރެވިގެން އަންނަ އިރު، އެ ދެއްވި ހިޔާލެއް މި އެ ޕްލޭންގަ ހިމެނިފަ އޮތުން ނޫނީ އަމު ކޮންމެވެސް ވަރަކަށް މި އެ ބޭފުޅެއްގެ މި ޕްރެސެންސް އެކަމުގަ އޮތުން ދެއްތޯ؟ ކިހިނެއްތޯ ތިބޭފުޅުން ކަށަވަރު ކުރައްވާނީ ނޫނީ އަމު ތިބޭފުޅުން އެ ޒިންމާ ނަންގަވައިގެން މިހާރު އެ ތިބޭފުޅުން އެ މަސައްކަތް ތި ކުރައްވަނީ އާއްމުންގެ ހިޔާލު ހޯދުމާ މަޝްވަރާތައް ހޯއްދެވުމުގެ މަސައްކަތް. ތިބޭފުޅުން އެ މަޝްވަރާތަކުގަ މި ލިބޭ މި ނަތީޖާތައް، މަޝްވަރާތަކުން މި ނުކުންނަ ނަތީޖާތައް ޕްލޭންގަ ހިމެނުއްވުމަށް ކިހާ ބޮޑު މަސައްކަތެއް ކުރައްވާނެތޯ؟ އަދި ކިހާވަރެއްގެ ޔަގީންކަމެއް ދެއްވާނެތޯ؟ މިހާރު އަޅުގަނޑު މިހާރު މިއުޅޭ ފޭސްއަކީ މައުލޫމާތު އެއްކުރުމުގެ ފޭސް. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް، އަޅުގަނޑުމެން ސައްލާތައް ފަށާއިރު ވެސް ބޭފުޅުންނަށް ދަންނަވަން. އެ ބޭފުޅުން އެ ދަންނަވާ ބަހުރުވައިން ހަމަ ނައިއްސާނެ އެ އެއްޗެތި. އެއީ ހަމަ މިހާ ހުރިހާ މީހުންނަށް އަޅުގަނޑުމެން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކާ ކޮންސަލްޓް ކުރާއިރުގަ އަންނާނެ ދާދި އެއްކަހަލަ ވާހަކަތަކެއް. އެހެންނަމަވެސް އެކި ބަހުރުވައިން މީތި އަންނާނެ. އެހެންވީމަ ހަމަ އެބަސް ނީނދެދާނެ. އެހެންނަމަވެސް އެ ވާހަކަތައް އެއީ ސީރިއަސް ވާހަކަތަކެއް ކަމުގަ ވަންޏާމަ، އެޗީވަބަލް އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ ކަންތައްތައް ކަމުގަ ވަންޏާމަ އެއަށް ލެވޭނެ. ދެން މިހާރު މި ސައްލާތައް ހިނގަމުންދާއިރު ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ހުޅުވާލާފަ އޮންނާނެ އެކި ކަހަލަ ސަރވޭސްތައް ވެސް. މީގެ ޒަރީއާ ވެސް އެބަ އާދެ މީހުން ހުށަހަޅާ މައުލޫމާތުތައް. އެ ކުރު ސަރވޭތަކާ، ދިގު ސަރވޭތަކާ، 5 މިނެޓުގެ ސަރވޭއާ، 15 މިނެޓުގެ ސަރވޭއާ ހުންނާނެ. އެ ބޭފުޅަކަށް ވަގުތު ވާވަރަކުން ހެދޭ ކަހަލަ އެއްޗެތި ހުންނާނެ. ދެން ތަންކޮޅެއް އެކަޑަމިކްކޮށް ކަންތައް ކުރައްވަން ބޭނުންފުޅިޔާމު އެ ޕޭޕާ ސަބްމިޓް ކުރެވޭނެ ފުރުސަތު ވެސް އޮންނާނެ އަޅުގަނޑުމެންނާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން އެންގޭޖް ވެގެން ބައިވަރު މައުލޫމާތު އަޅުގަނޑުމެން މި އަންނަނީ. މި މައުލޫމާތުގެ އަލީގަ އަދި އަޅުގަނޑުމެން ބާއްވާނަން ވަންމޭޒު ބައްދަލުވުންތަކެއް. މި ބައްދަލުވުންތަކު ތެރޭގަ އެކްސްޕާޓުން ބައްދަލުކޮށްފަ ބައްލަވާނެ މިހާރު މި ހުށަހަޅާފަ ހުރި ތަސައްވުރުތަކަކީ މި ކުރެވޭނެ ކަންތައްތަކެއްތޯ، ކުރަންޏާ ކޮންކަހަލަ ރިސޯސްތަކެއްތޯ، ކޮންކަހަލަ ވަސީލަތްތަކެއްތޯ ބޭނުންވަނިއްޔާ، ކިހާ މުއްދަތެއް ބޭނުންވާނެތޯޔާ، މި ހުރިހާ ކަންތައްތަކެއް ކުރަން އޮންނާނެ މި ވަންމޭޒުގެ ބައްދަލުވުންތަކު ތެރޭގަ. މިހާރު ވެސް ރޭވިފަ އެބައޮތް 20 ވަންމޭޒު، 60އަށް ވުރެން ގިނަ ޓޮޕިކްގެ. އެހެންވެ މި ހުރިހާ މަޝްވަރާތަކެއް ކޮށްފަ ދެން އަޅުގަނޑުމެން އަދި ފަހުން ބާއްވާނެ މަހާސިންތާއެއް ވެސް. ދެ ދުވަހުގެ މަހާސިންތާއެއް 200 ވަރަކަށް ބޭފުޅުންނާ އެއްކޮށް، އެއީވެސް ދެން އޭގެން އެ ނިކުންނަ ތަކެތި ވެސް ގެންގޮސް، އެ މައުލޫމާތު ވެސް ގެންގޮސް، އެ ކިހިނެއްތޯ މި ފައިން ޓިއުން ކުރާނީ، ކިހާ ވަރަކަށް މި ރިއަލިސްޓިކް ކުރެވިދާނެތޯ. 20 އަހަރު ދުވަހަށް ދާއިރުގަ އަޅުގަނޑުމެން މި ސިނާރިއޯ ޕްލޭނިންގްސްތައް ހަދާއިރުގަ ބަލަންޖެހޭ މި އެންމެ މުސްތަގުބަލެއް ނޫން ދެއްތޯ މި އޮތީކީ. 20 އަހަރު ދާއިރު އެކި ދިމަދިމާލުން ގޮއްސިޔާމަ އެކި މުސްތަގުބަލަށް މި ދެވެނީ. އެހެންވީމަ އެ ސިނާރިއޯތައް ވެސް ބަލާ، އެ އެއްޗިސް ވެސް ވިސްނައިގެން، އެކި ޕޮއިންޓް ޕޮއިންޓުތަކުން ކިހިނެއްތޯ ވާނީ، 2026، 2030، 35، 40، 45. މި ކަންތައްތައް އިތުރަށް އިނީ ކިހިނެއްތޯ؟ މި ހުރިހާ ކަންތައްތަކެއް އަދި އެބަ އާދެ ފަހުން. މިހާރު މި ހަމަ މައުލޫމާތު އެއްކުރަނީ، އެބަހުރި ވަރަށް ބައިވަރު ބައްދަލުވުންތައް އަޅުގަނޑުމެން ހިންގާފަ، މިނިސްޓްރީތަކާ ބައްދަލުކޮށްފިން، ވުޒާރާތަކާ ބައްދަލުކޮށްފިން، އެހެން ބައިވަރު ފަރާތްތަކާ އަޅުގަނޑުމެން ބައްދަލުކުރަން، ކީ އިންފޯމަންޓް ގޮތުގަ ޒުވާނުންނާ އެބަ ބައްދަލުކުރަން، ދުވަސްވީ ބޭފުޅުންނާ އެބަ ބައްދަލުކުރަން. ދެން މިހެން ގޮސް ހުރިހާ ފަރާތްތަކާ ބައްދަލުކޮށްފަ، މި މައުލޫމާތުގެ އަލީގަ އަދި އަޅުގަނޑުމެން މި ދެންނެވި ރައުންޑް ޓޭބަލްސްތައް ބާއްވާފަ އަދި ކުރިއަށް ދެވޭނެ. އެހެންވީމަ ޕްލޭން ހެދުން އަދި އޮތީ އިނގޭތޯ. މިހާރު ޕްލޭންއަށް އެއްކުރާ މައުލޫމާތު އަދި މި އެއްކުރަނީ. އެހެންނަމަވެސް، އަންނާނެ ޖެނެރަލް ތީމްތަކެއް ދެއްތޯ. އެ ތީމްތައް ހަމަ ހިމެނިގެން ކުރިއަށް ދާނެ އަދި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް ހޭޔަންބޯއަށް ވަޑައިގެން ވިލުންތެރި ރާއްޖެ 2040 ފަހަކާ ގުޅޭ ގޮތުން ތި ދެއްވި މައުލޫމާތަކަށް. އުއްމީދު ކުރަން ކާމިޔާބު މަސައްކަތްތަކެއް ކުރެވި ވިލުންތެރި ރާއްޖެ ރައްޔިތުންނާ ހަމަޔަށް ނިމިގެން ދާއިރުގަ ހުރިހާ ރައްޔިތުން ވެސް އުފާވާނެ ކަހަލަ ގޮތަކަށް ވިލުންތެރި ރާއްޖެ މި ތަސައްވުރު ކުރެވިފަ އޮންނާނެ ކަމަށް. ޝުކުރިއްޔާ މި ފުރުސަތަށް. މި ހަފްތާގެ ހޭޔަންބޯގަ މި ގެނެސްދެވުނު ބައިތަކަކީ ތިބޭފުޅުންނަށް ކަމުދިޔަ ބައިތަކެއް ކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގެ ހޭޔަންބޯ ޕްރޮގްރާމާ އެކީވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ފާގަތި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.